ނޮވެމްބަރ މަހުން އެއްވަނަ ދުވަސް، މީ ފުސްނަކަތުން އެއްވަނަ ދުވަސް. އަޅުމެން އިށީނދެ މިތިބީ 2026 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ 15 ވަނަ ޖަލްސާގަ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 34 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވީ ފަސް އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ދެ އިއްޒަތްތެރި މެމްބަރުން. އެޖެންޑާ އިއުލާނުކުރުން 3.1، އެޖެންޑާ އިއުލާނުކުރުން 15/2/2026/aj. ނުނިމިހުރި މަސައްކަތް. 5.1، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ ސަރުކާރުގެ ކުންފުނިތަކުން މުވައްޒަފުން މަދުކުރުމުގެ ނަމުގަ ސިޔާސީ ގޮތުން އެތައް ބަޔަކު ވަޒީފާއިން ވަކިކުރަމުން ދާކަން ފާހަގަކޮށް، އެކަމާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ގަރާރަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 41 މިނެޓު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 16 މިނެޓު، އެމްޑީޕީ 34 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އެންމެ ފުރަތަމަ މި ފުރުސަތު އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ފަށާނީ ކުރީ ދުވަހު އަޅުގަނޑު ނިންމާލި ހިސާބުން. އާދެ، މި ގަރާރަކީ ކެންދޫ ދާއިރާގެ މެމްބަރު މައުރޫފް ޒާކިރު، އަޅުގަނޑު އެންމެންވެސް ދަންނަ ދިވެހިރާއްޖޭގެ މަސައްކަތްތެރިކަމުގެ ހައްގު، މަސައްކަތްތެރިންގެ ހައްގުގަ އަބަދުވެސް ރައްޔިތުން ހައްގުގަ މަސައްކަތްތެރި ވަކާލާތު ކުރަމުންދާ އަޅުގަނޑުމެންގެ ހީވާގި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހެޅުއްވި ގަރާރެއް. މި ގަރާރުގަ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ގަރާރު މި ކަންބޮޑުވުން އައީ 19 މާޗް، 19 އޭޕްރީލް 2026ގަ ރައީސް އޮފީހުން ބޭއްވި ޕްރެސްއެއްގަ. އޭގެ ކުރިން މީޑިއާގަ ސިން ފިނޭންސް މިނިސްޓްރީން އަންގާފިޔޭ 33% މުވައްޒަފުން ވަކިކުރަން. އެކަން ކަށަވަރުކޮށްދިނީ ޖެހިގެން އައި ދުވަހު ރައީސް އޮފީހުން ބޭއްވި ޕްރެސްއެއްގަ އޭރުގެ ފިނޭންސް މިނިސްޓަރ މޫސާ ޒަމީރު. ފިނޭންސް މިނިސްޓަރ ވިދާޅުވި ބުރާސްފަތި ދުވަހު ތިމަންނަ ފޮނުވާފީމޭ އިންސްޓްރަކްޝަން، އެއީ ސްޓޭޓް ޝެއާހޯލްޑިން ޑިޕާޓްމަންޓުން ފިނޭންސް މިނިސްޓްރީ ޑިޕާޓްމަންޓުން ފޮނުވާފީމޭ ޕީސީބީން. ހޮނިހިރު ދުވަހު ޕީސީބީން ކުންފުނިތަކަށް އަންގާފިޔޭ ތިމަން މަނިކުފާނަށް އެނގިލައްވާ ގޮތުގަ ކުންފުނިތަކުން މިއަދު އެ މަސައްކަތް ފަށާފިޔޭ. މިއަދާ ހަމަޔަށް އެ މަސައްކަތް ފަށާގެން ކުރިޔަށް ދިޔައިރު އިއްޒަތްތެރި ރައީސް ވަކިކޮށްފަ ވަނީ އެމްޑީޕީ ހަރަކާތްތަކުގަ ބައިވެރިވެގެން ފެނުނު އެމްޑީޕީއަށް ނިސްބަތްވާ ކުންފުނިތަކުގަ މަސައްކަތް ކުރާ މަސައްކަތްތެރިން. އައްޑުއަތޮޅު ހިތަދޫގަ އަޅުގަނޑު ނަމެއްވެސް ކިޔާލާނަން ބޭނުންފުޅުވެއްޖެ. އެ ވަރަށް ފަހުން މަޖިލިސް އިންތިހާބެއްގަ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓާ އެއްކޮށް ފޮޓޯ ނެގި ކިތަންމެ ބަޔަކު ވަޒީފާއިން ވަޑާފަ އެބަތިބި. އެހެންވީމަ، މި ސާކިއުލާއަކީ ވަންހަނާގަ އޮތް ސާކިއުލާއެއް ނޫން، މީ ސަރުކާރުން އިއުލާންކޮށްފައި އިން އިއުލާނެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އާދެ، އިއްޒަތްތެރި ރައީސް، އެދުވަހު ފިނޭންސް މިނިސްޓަރު ވިދާޅުވީ، މިހާރު އެސްއޯއީތަކުގަ 42,000 މުވައްޒަފުން އެބަ ތިއްބޭ. އެމްޑީޕީ ސަރުކާރު ނިމުނުއިރު 34,000. ބާރަށު ދާއިރާ މެމްބަރު ކޮންމެ ދުވަހު މަޖިލީހުގަ، ކޮންމެ ދުވަހު ކިޔާނެ އެމްޑީޕީ ސަރުކާރުގަ ނުކަތާވަރަށް މުވައްޒަފުން ވެއްދި ވާހަކަ. ފެނަކައަށް އެކަނި އިއްޒަތްތެރި ރައީސް، މަޖިލިސް އިންތިހާބަށް 1400 މުވައްޒަފުން އެބަ ތިއްބާ. 1400 މުވައްޒަފުން މަޖިލިސް އިންތިހާބަށް. ރިޕޯޓުގަ އިނީ ސީދާ މަޖިލިސް އިންތިހާބަށް ވެއްދި ވާހަކަ. މީނީ އަދަދު އަޅުގަނޑު ކިޔާލާނަން. 1468 މުވައްޒަފުން މަޖިލިސް އިންތިހާބާ ދިމާކޮށް ފެނަކައަށް އެކަނި. އެހެންވީމަ، އަޅުގަނޑުމެން ކަންބޮޑުވުމަކީ އިއްޒަތްތެރި ރައީސް، ދައުލަތުގެ ކުންފުނިތަކުގެ ދަރަނި އިންތިހާ ބޮޑުވަމުން ދާއިރު، އެމްޑީޕީ ސަރުކާރު ނިމުނުއިރު 32 ބިލިއަންގަ ހުރި ދަރަނި 38 ބިލިއަނަށް އަރާގެން ދިޔައިރު، މުވައްޒަފުން އިންތިހާއަށް އިތުރުވެގެން ދިޔައިރު ކުންފުނިތަކުގެ ލިބުނު އާމްދަނީ ދަށަށް ދިޔައީ، ފައިދާ ދަށަށް ދިޔައީ. ދެން މިއަދު އަޅުގަނޑުމެންނަށް އެނގުނީ މި ރިފޯމް ކުރަންޖެހޭ. އެކަމަކު ރިފޯމް ކުރާއިރު މި ފިނޭންސް މިނިސްޓަރު ވިދާޅުވިހެން އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިންނޭ މިކަން ކުރަންޖެހޭނީ. އުސޫލެއްގެ ތެރެއިންނޭ ތިމަންނަމެންނަށް މިސްމެނޭޖް ކުރީމަ މެނޭޖް ކުރެވޭ ހިސާބަށް ކުންފުނިތައް ގެންނާނީ އުސޫލެއްގެ ތެރެއިންނޭ. އެއީ ފިނޭންސް މިނިސްޓަރު ވިދާޅުވި ގޮތް. އެހެންވީމަ އެގޮތަށް މިކަން ކުރަންޏާ އަޅުގަނޑުމެންނަށް ވެސް ކޮންމެސް ވަރަކަށް ބަލާގަނެވިދާނެ. އެކަމަކު މިއަކު ނެތޭ އެއްވެސް އުސޫލެއް އަދި މިއަދާ ހަމަޔަށް ހަދާފަ. ކިހިނަކުންތޯ ކުންފުނިތަކުން މުވައްޒަފުން މަދުކުރަނީ؟ އެކަމަކު އަޅުގަނޑުމެންގެ އިވެންޓަކަށް ގޮއްސިއްޔާ އެބަ ވަކިކުރޭ. އެ ވަކިކުރާއިރު އަޅުގަނޑުމެންގެ އެ އެއާ މިއާ މި ގުޅުވަނީ އެ ވަކިކުރާއިރު ސަބަބު ގޮތުގަ މި އިންނަނީ މި ސާކިއުލާގެ ނަންބަރު. އިއްޒަތްތެރި ރައީސް، މި ސާކިއުލާގެ ނަންބަރަކީ މި ވަރަށް މަޝްހޫރު ސާކިއުލާގެ ނަންބަރެއް. އެހެންވީމަ މި ސާކިއުލާގެ ނަންބަރެއް މިއަދު ކޮންމެ ވަކިކުރާ ސިޓީއެއްގަ ނޫނީ ޗިޓުގަ މި އިންނަނީ ފަހަތުގަ ލިޔެފަ. އެހެންވީމަ އެއީ ސާކިއުލާ ނަންބަރު 45/6/2026 އިނގޭތޯ. މި ސާކިއުލާ އެއީކީ މި ސަބަބެއް ގޮތުގަ މި އޮންނަނީ ކުންފުނިން މުވައްޒަފުން ވަކިކުރާއިރު. މީ މައްސަލައަކީ. މިގޮތަށް ފިނޭންސް މިނިސްޓްރީއަށް ބޮލެއް ކަނޑާފަ، ޕީސީބީ ބޮލެއް ކަނޑާފަ، ކުންފުނިތަކުން މީހުންނަށް ވައްކެއް ނުކުރެވޭނެ، އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އިއްޒަތްތެރި ރައީސް، ދައުލަތު ކުންފުނިތަކަށް ހަމަ އިންތިހާއަށް މުވައްޒަފުން އިތުރުކުރަމުން ދާތަން މިއަދުވެސް. އެއާ އެކީގަ ކުންފުނިތަކަށް ރެކޯޑް އަދަދެއްގެ ގެއްލުން ވާތަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިވަގުތަކަށް ކުޑައިރުކޮޅަކު ނިންމާލާނަން. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެންމެ ކުންފުންޏެއްގެ ހާލަތު ބަޔާންކޮށްލާނަން. އާރްޑީސީ. އާރްޑީސީއަށް އެންމެ ފަހުން ނެރުނު ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، 2025 ވަނަ އަހަރުގެ ތިންވަނަ ކުއާޓާގަ، 3 މަސް ތެރޭގަ ލިބުނު އާމްދަނީއަކީ އެންމެ 13 މިލިއަން ރުފިޔާ. އާރްޑީސީއަށް މިދިޔަ އަހަރު ތިންވަނަ ކުއާޓާގަ ލިބުނު އާމްދަނީއަކީ 13 މިލިއަން ރުފިޔާ އެންމެ. ގެއްލުން ކިހާވަރެއްތޯ؟ 130 މިލިއަން، އިއްޒަތްތެރި ރައީސް. އޭގެ ކުރީ ކުއާޓާގަ 122 މިލިއަން ރުފިޔާ ގެއްލުން، އިއްޒަތްތެރި ރައީސް. ފުރަތަމަ ކުއާޓާގަ 103 މިލިއަން. މާނަޔަކީ މިދިޔަ އަހަރު ފުރަތަމަ ތިން ކުއާޓާގަ އާރްޑީސީއަށް އެކަނި 357 މިލިއަން ރުފިޔާ ގެއްލުން ވެއްޖެ. މީ ކުންފުނިތައް މިއަދު ހިނގަމުން ދާ ގޮތް. ކޮންތާކުންތޯ މި ކުންފުނިތައް ފްލޯޓް ކުރަން ފައިސާ ދެނީ؟ އެކަމަކު، އަޅުގަނޑުމެންނަށް ބަޖެޓް ފޮތުން ފެނިގެން ދިޔަ ކީއްތޯ؟ މި ކުންފުނިތަކަށް އެޓް ކޮސްޓުގަ ދައުލަތުގެ ހުރިހާ ޕްރޮޖެކްޓެއް ދޭތަ ވާހަކަ. ޕްރޮޖެކްޓްތަކަށް ކަނޑައެޅި ފައިސާ މި ކުންފުނިތަކުގެ އެކައުންޓަށް ޖަމާކުރި، އިއްޒަތްތެރި ރައީސް، މިދިޔަ އަހަރު. ކޮބާތޯ އެ ފައިސާ؟ ކޮބާތޯ އެ ފައިސާ؟ އާރްޑީސީއަށް ބެންކުތަކުން ލޯން ނުލިބުނީމާ، އާ ކުންފުންޏެއް ހަދާލީ. ޕޭޕާ ކުންފުންޏެއް ހަދާފަ އެ ކުންފުނި ނަމުގަ ދައުލަތުން އެ ކުންފުނި އެކައުންޓަށް ފައިސާ ޖަމާކޮށްގެން، އިސްލާމީ ބޭންކުން ލޯނެއް ނަގައިގެން އެހެރީ 10 މިލިއަން ޑޮލަރުގެ މުދާ ގެނެސް. އެ މުދަލަކަށް ނޫނީ އެ އިކްއިޕްމަންޓަކަށް އަޅާނެ ތެލެއް މިއަދަކު ނެތް. އެ ދުއްވާނެ ޑްރައިވަރެއް ނެތް. އެ މިހާރު ގުޅީފަޅު ގުޅިގެން ދަބަރަށް ވަނީ. އެމަ މީ ގައުމު މިއަދު ހިނގަމުންދާ ގޮތަކީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އަދި އެހެން ފުރުސަތެއްގަ މި މައުޟޫގަ ވާހަކަ ދައްކާލަން ބޭނުން. އެކަމަކުސް އަޅުގަނޑު ބުނެލަން އޮތީ ދައުލަތުގެ ކުންފުނިތައް މިސްމެނޭޖް ކުރަމުން މި އަންނަނީ މިއަދަކު އެކަންޏެއް ނޫނޭ. ކުރިންވެސް މިކަން ދިޔަ. އެކަމަކު އަޅުގަނޑުމެން މިއަދު ކުރިއަށްވުރެ ޑަބަލްކޮށް އަޅުގަނޑުމެންނަށް މި މިސްމެނޭޖްމަންޓް ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭ އެއް ކުންފުންޏެއް، އަޅުގަނޑު އެންމެ ބޮޑު އެއް ކުންފުނި އެމްއޭސީއެލް. އެމްއޭސީއެލްގެ ބެލެންސް ޝީޓުގަ އެބަހުރި ގޮންނޭގޭ ޕޭމަންޓުތަކެއް. ގޮންނޭގޭ ގުޅުންހުރި ކުންފުންޏަކަށް 3 ބިލިއަނު، 4 ބިލިއަނު ފައިސާ ދެއްކި. އެއީ ކޮން ވަންހަނާ ކުރި ޕޭމަންޓުތަކެއް. އެމަ މި ފޮތްގޮތަށް ދައުލަތު ކުންފުނިތައް މެނޭޖު ކުރާތާ އަޅުގަނޑު ފެނިގެން މިދަނީ. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން ދައުލަތުގެ ހަރަދުތަކެއް ކުޑަކުރަން ނޫނީ ކުންފުނިތައް ހަރަދުތައް ކުޑަކުރަން ބޭނުން ފުރަތަމަ އަޅުގަނޑުމެންގެ ކުންފުނިތަކުން ނޫނީ ދައުލަތުން ކުރާ ވައްކަން ހުއްޓާލެ، ކޮރަޕްޝަން ހުއްޓުވާށޭ، އެއާއެކީގަ ބޭކާރު އިސްރާފު ހުއްޓާލާށޭ، އޭގެ ފަހުންނޭ މުވައްޒަފުންނާ ހިސާބަށް ދާނެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދައުލަތުގެ ކުންފުނިތަކުން މުވައްޒަފުން ނުހައްގުން ވަކިކުރަމުންދާ މައްސަލާގަ ގަރާރެއް ހުށަހެޅި ރައްޔިތުން މަޖިލީހުގަ ބަހުސްކުރަން ފެށުނީ، އަޅުގަނޑުމެން މި ފަހަކަށް އައިސް މި ފެނުނު ސަރުކާރުތަކުގެ ތެރެއިން މަސައްކަތްތެރިންގެ ހައްގުތަކާ އެންމެ އިދިކީލަ، އެންމެ ދެކޮޅު ހައްގުތަކަށް އަރާގަންނަމުންދާ ސަރުކާރުގެ ގޮތުގަ މި ސަރުކާރު ފެނުނީމަ. 1900ގެ ކުރީކޮޅުގަ އިނގިރޭސީން އިސްތިއުމާރީ ގައުމުތަކުގަ އިންޑިއާ މީހުން ނުވަތަ އޭޝިއާ މީހުން އަޅުންގެ ގޮތުގަ ގެންގުޅުނު ގޮތަށް ދިވެހި ރައްޔިތުން އަޅުންގެ ގޮތުގަ ގެންގުޅެމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ. އަޅުގަނޑު ހިތަށް އަރާ ރައީސުލްޖުމްހޫރިއްޔާ އިނގިރޭސިވިލާތުން ކިޔަވާވަޑައިގެންނެވިއިރު ކޮންމެސް ވަރަކަށް މަސައްކަތްތެރިންގެ ހައްގުތަކާ ކަންކަން އެނގިވަޑައި ނުގަންނަވާ ބާވައޭ. މަސައްކަތްތެރިންގެ ހައްގުތަކާ ގުޅުންހުރި ކަންކަން ބެލެހެއްޓުން ވެސް ހަވާލުކޮށްފަ މިވަނީ ހޯމްލޭންޑް ސެކިއުރިޓީއަށް. ބައްލަވާ، މަސައްކަތްތެރިންގެ ހައްގުތައް ހޯމްލޭންޑް ސެކިއުރިޓީއާ ހަވާލު ކުރީމާ، މަސައްކަތްތެރިންގެ ހައްގުތައް ވަޒަން މިކުރަނީ ގައުމީ ސަލާމަތަށް ހުރި ނުރައްކަލެއްގެ ގޮތުގަ. ކޮން މި އުޑު ބަޅުކުރެއްވި ހިސާބުގަ އެއްވެސް ގައުމެއް ނޯންނާނެ ހޯމްލޭންޑް ސެކިއުރިޓީއާ މަސައްކަތްތެރިންގެ ހައްގުތައް ހަވާލުކޮށްފަ. މަސައްކަތްތެރިންގެ ހައްގުތަކަކީ އެއީ ގައުމީ ސަލާމަތަށް ހުރި ނުރައްކަލެއް ގޮތުގައި ބަލާ ގައުމެއް މި ރާއްޖެ ނޫނިއްޔާ. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވާ. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި އިބްރާހިމް ދީދީ ނިޒާމީ ނުކުތާ. އިތުރުފުޅު ހައްދަވާތީވާ ނިޒާމީ ނުކުތާ. ހޯމްލޭންޑް ސެކިއުރިޓީއަކާ ނޯންނާނެ ލޭބަރުންގެ ކަންތައް ހަވާލު، ލޭބަ މިނިސްޓްރީއާ ހަވާލުކޮށްފަ އޮތީ. މިނިސްޓްރީ އޮފް ލޭބަ އެންޓަރޕްރައިޒް. ނޫން. އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ ބަލައެއް ނުގަންނަން. އެއީ މިތާނގަ ނިޒާމާ ޚިލާފް ކަމެއް މިވަގުތު ހިނގަމުން ނުދޭ. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދައްކަވާއިރު ތެދު މައުލޫމާތުގެ މައްޗަށް ބިނާ ކުރައްވާ ވާހަކަފުޅު ދެއްކުން އެދެން. ސީދާ 100% ތެދު މި ހަދަނީ. ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓްރީގެ ދަށުގަ މަސައްކަތްތެރިންގެ ހައްގުތަކާ ގުޅުންހުރި ކަންކަން މިހާރު ހަވާލުކޮށްފަ ވަނީ. އެހެންވީމަ، އިއްޒަތްތެރި މެމްބަރަށް އެއުޅެނީ އޮޅިވަޑައިގެން އެބޭފުޅާގެ ދަރިފުޅު ކަންނޭނގެ އެ މިނިސްޓްރީގެ ވަޒީރަކަށް ހުންނަނީ. އެހެންވީމާ، އެއުޅެނީ ލަގޮނޑިއަށް ކެތްނުވެގެން. އަދި ހާއްސަކޮށް ހޯމްލޭންޑް ސެކިއުރިޓީގެ ދަށަށް މަސައްކަތްތެރިންގެ ހައްގުތައް ހަވާލު ކުރެވުނު ހިސާބުން މަސައްކަތްތެރިން އޮބަހެއްޓުމާ، މަސައްކަތްތެރިން ސަޕްރެސް ކުރުން އިންތިހާޔަށް މިއޮތީ އިތުރުވެފަ. އިއްޔެގަ ޓްރައިޕަޓައިޓް ލޭބަ އެޑްވައިޒަރީ ބޯޑު އުވާލައްވާފި ވީ ގޮތެއްވެސް ނޭނގި. ގާނޫނުގަ ކަނޑައެޅިގެން އެކުލަވާލާފައި ބޯޑެއް އިއްޔެގަ އުވާލައްވާފި އެ މިނިސްޓްރީ. ވަޒީރަށް ފަހަރުގަ އެނގިވަޑާ ނުގަންނަވަނީ ކަންނޭނގެ ވަޒީރު ހުރީ ރާއްޖޭން ބޭރުގަ ޗުއްޓީގަ އެމެރިކާގަ މެޗު ބަލަން ގޮސް. އެހެންވީމާ، ވާނުވާއެއް މިނިސްޓްރީގަ ކަންކަން ހިނގާ ގޮތް ވަޒީރަށް އެނގިވަޑާ ނުގަންނަވާތީ އެކަން އައިބީ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ހަމަ އަންގާލަދިނީ. ވެރިކަމަށް އައުމަށްޓަކާ މަސައްކަތްތެރިންގެ ހައްގުގެ ވާހަކަ މިހާރުގެ މި ސަރުކާރުން ހާއްސަކޮށް ރައީސް މުއިއްޒު ވަރަށް ރަނގަޅަށް ދެއްކެވި. ރާއްޖޭގެ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ މަސައްކަތްތެރިންނަށް ތިން ހަފްތާއިން ޗުއްޓީއެއް ދެއްވާނެ ކަމަށް ވިދާޅުވި. ތިން ހަފްތާއިން ޗުއްޓީއެއް ދެއްވާނެ ކަމަށް ވިދާޅުވި، ރަށަށް ދެވޭނެ އިންތިޒާމް ހަމަޖައްސަ ދެއްވާނެ ކަމަށް ވިދާޅުވި. ރިސޯޓްތަކުގެ މުވައްޒަފުންނަށް އެ ރިސޯޓެއްގެ ކައިރީގަ ހައުސިން ފެސިލިޓީސް އަޅާދެއްވާނެ ކަމަށް ވިދާޅުވި. އެޑިއުކޭޝަން ސެކްޓާޔާ ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރާ މަސައްކަތްތެރިންގެ އޯޓީގެ ސީލިން ކަނޑާލައްވާނެ ކަމަށް ވިދާޅުވި. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވާ. ނިޒާމީ ނުކުތާގަ ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިސްމާއިލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އެއްވެސް ޕޯޑިއަމެއްގެ އެއްވެސް ތަނެއްގަ އެ ދެންނެވި އިބާރާތުން އެ ވާހަކަފުޅު ބުނެފަކަ ނޯންނާނެ. ތިން ދުވަސް ދޭނެ ވާހަކައެއް އެއްވެސް ހާލެއްގަ ބުނެފަކަ ނޯންނާނެ. ކަނޑައެޅިގެން މުތުލަޤަށް ދޮގެއް ހަދަން. އިއްޒަތްތެރި މެމްބަރު، ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިސްމާއިލް ނެންގެވި ނިޒާމީ ނުކުތާ ބަލައިގަންނަން. އެއީ ރަނގަޅު ވާހަކަފުޅެއް އެ ވިދާޅުވީ. އެހެންވީމަ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންދެވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހުށަހަޅަން ރައީސްގެ ސްޕީޗްކޮޅު އަޅުގަނޑު މި މަޖިލީހުގަ އިއްވާލަން ފުރުސަތަކަށް ވޯޓަކަށް އައްސަވާދެއްވާ. ރައީސް ދެއްވި ވާހަކަ، ރައީސް ދެއްކެވި ވާހަކައިގެ ސްޕީޗްކޮޅު މި މަޖިލީހުގަ އަޑު އިއްވާލަން ވޯޓަކަށް އައްސަވާ. ވޯޓަކަށް އައްސަވާ، އޭރުން އަޅުގަނޑު. އިއްޒަތްތެރި މެމްބަރު، މިހާރު މި ބަހުސް ކުރަމުންދާ ގަރާރަށް ވާހަކަފުޅު ދެއްކުމަށް އެދެން. މަސައްކަތްތެރިންގެ ހައްގުތަކަށް މި ސަރުކާރުން އަރައިގަންނަމުންދާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ކޮމޯޑިޓީސްގެ ގޮތުގަ، ހިފާގެންގުޅޭ މުދަލުގެ ގޮތުގަ މިއަދު މަސައްކަތްތެރިން މި ސަރުކާރުން ދެކެނީ. މީ ކޮން ޒަމާނެއްތޯ؟ މީ 21 ވަނަ ގަރުނޭ. ހިފާގެންގުޅޭ މުދަލުގަ ބޭނުންވީމާ ވަޒީފާ ދީފަ، ބޭނުންވީމާ ކަނޑާލާފަ، އަނެއްދުވަހު އަނެއްކާ ވަޒީފާ ދީފަ، އަނެއްދުވަހު އަމަޔަށް ގުޅާގެން ބިރު ދައްކާ އެބަ ދަރިން ސިޔާސީ ކަންކަމުގަ އުޅެނީއޭ ކިޔާފަ ވަޒީފާއިން ކަނޑާލާނެ. މީ ކޮން ޒަމާނެއްތޯ؟ މީ ކޮން ހާލެއްތޯ؟ އެއްގޮތަކަށް ވެސް އިއްޒަތްތެރި ރައީސް އެހެން ނުހައްދަވާ. އެއްގޮތަކަށް ވެސް އެހެން ނުހައްދަވާ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ މަސައްކަތްތެރިން، ދިވެހިރާއްޖޭގެ ކުންފުނިތަކުގެ ވަޒީފާ އަދާކުރާ މަސައްކަތްތެރިން އަޅުގަނޑަށް ވަގުތު އިތުރުކޮށްދެއްވާ. އަޅުގަނޑުގެ ވަގުތު ވަރަށް ބޯކޮށް އޮންނާނެ މި ގަރާރުގަ. މަސައްކަތްތެރިން ވަޒީފާތަކުން ވަކިކުރާކަށް އަޅުގަނޑުމެންނެއް ފުރުސަތެއް ނުދޭނަން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނެއް ފުރުސަތެއް ނުދޭނަން. އަޅުގަނޑު މި ދަންނަވަނީ ރަށްރަށުގަ ކުންފުނިތަކުގަ ތިބި މަސައްކަތްތެރިން އެންމެ ފުރަތަމަ ކުރާންވީ ކަމަކީ ޔޫނިއަން ހެދުމޭ. ސަރުކާރުގެ ކުންފުނިތަކުގަ ތިބި މަސައްކަތްތެރިން މިއަދު ނުކުމެ ޔޫނިއަންތައް ހަދާ މަސައްކަތްތެރިން އޯގަނައިޒް ވެ، ސަރުކާރަށް އަދި ކުންފުނިތަކުގެ ވެރިންނަށް މަސައްކަތްތެރިންނާ ދޭތެރޭގަ ފިޔަވަޅު ނޭޅޭ ވަރަށް އޯގަނައިޒް ވާށޭ. އޯގަނައިޒް ވެގެން ހަޅުތާލު ކުރުމުގެ ބާރު މަސައްކަތްތެރިންގެ އަތްމައްޗަށް ނަގާށޭ. އެއީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީން ލިބިދީފާވާ، މުތުލަގަށް ލިބިދީފާވާ ހައްގެއް. ކުރިން ހުއްދަ ހޯދުމަކާ ނުލާ އިހުތިޖާޖު ކުރުމާ، މަސައްކަތްތެރިންގެ ހައްގުތަކަށް އަރާގަންނަ ކަމުގަ ވާނަމަ ހަޅުތާލު ކުރުމުގެ ހައްގަކީ. ހަޅުތާލު ކުރުމުގެ ހައްގު މަސައްކަތްތެރިންގެ އަތްމައްޗަށް ނެގީމާ، ކުންފުނިތައް އަޅުގަނޑުމެންނަށް ހުއްޓާލެވޭނެ. ފެނަކަ ހުއްޓާލެވޭނެ، ސްޓެލްކޯ ހުއްޓާލެވޭނެ، އެމްޕީއެލް ހުއްޓާލެވޭނެ. އޭރުން އެއްވެސް މަސައްކަތްތެރިޔަކު ކަނޑާލާކަށެއް ނުކެރޭނެ އިއްޒަތްތެރި ރައީސް. އެއްވެސް މީހަކު ވަޒީފާއިން ވަކިކުރާކަށް ނުކެރޭނެ. މުޅި ކުންފުނީގެ ބާރު މަސައްކަތްތެރިންގެ އަތްމައްޗަށް ނެގިގެން ދާނެ. ކުންފުނިތަކުގެ ވެރިން ތިބެންޖެހޭނީ އޭރުން މަސައްކަތްތެރިންގެ ދަށުގަ ސައިޒުގަ. އެއީ ދުނިޔޭގަ މަސައްކަތްތެރިންގެ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ކަން ކުރާ މަގަކީ އިއްޒަތްތެރި ރައީސް. މިކަން މިބޭފުޅުންނަށް އޮޅިވަޑައިގެން އުޅުއްވިޔަސް އިރާދަކުރެއްވިޔާ މިކަން އަޅުގަނޑުމެން މި ރާއްޖޭގަ ކުރާނަން. މި ރާއްޖޭގަ އަޅުގަނޑުމެން މިކަން ކުރާނަން. ދިވެހިރާއްޖޭގެ ކުންފުނިތަކަކީ ޑީސެންޓް މަސައްކަތްތެރިންތަކެއް އުޅޭ، މަސައްކަތްތެރިންގެ ހައްގުތައް ކަށަވަރުވެފައިވާ ކުންފުނިތަކެއް ގޮތުގަ އަޅުގަނޑުމެން ހެދުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ މަސައްކަތްތެރިން މިހާރުވެސް ކެނޑުން ހުއްޓުވުމަށްޓަކާ މިވަގުތަށް ކުރަން އޮތް އެންމެ މުހިއްމު ކަމަކީ މަސައްކަތްތެރިންގެ ހައްގުގަ ޔޫނިއަންތައް ހެދުމޭ. އެހެން ނޫނީ ތިބޭފުޅުންގެ ވަޒީފާ ގެއްލޭނެ. މިއަދު އެކަކު ކަނޑާލާނެ، މާދަމާ އަނެކަކު ކަނޑާލާނެ. އެކަކު އަނެކަކުގެ ހައްގުގަ ނުނުކުމެއްޖެ ކަމުގަ ވާނަމަ، އެންމެންގެ ހައްގު ގެއްލޭ މަންޒަރު ފެނިގެންދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ގަރާރަށް އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުންވީ. ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް އަޅުގަނޑުމެން ކަންކަމާ ދޭތެރޭގަ އެބަ ވިސްނަން ޖެހޭ. އިނގޭތަ؟ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ހަގީގަތުގަ ހަމަ ވޭތުވެދިޔަ ސަރުކާރުތަކުން ވެސް ކުންފުނިތަކަށް ބޭނުންވާ ވަރަށް ވުރެން އިތުރަށް އައީ ވަޒީފާތައް ދެމުން. އެހެން ނަމަވެސް، އެ ކުންފުނިތައް ނުހިނގޭ ހިސާބަށް ދިޔުމުގެ ނަތީޖާއަކަށް ވީ ކުންފުނިތަކުން ކޮންމެސް ވަރަކަށް މީހުން މަދުކުރަން ޖެހުން. އެއީ އަޅަންޖެހޭ ފިޔަވަޅެއް. އަދި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ދިމާވި ހީނުކުރާ ކަހަލަ މައްސަލައެއް ގަލްފް ހަނގުރާމައިގެ މައްސަލަ އަޅުގަނޑުމެންނަށް މިދަނީ ދިގުދެމިގެން. އަދިވެސް އަޅުގަނޑުމެންނަށް މި ހަނގުރާމަ ހުއްޓޭނެ ދުވަހެއް އެއްގޮތަކަށް ނޭނގެ. އެހެމަ އޭގެ ނަތީޖާއަކީ ދައުލަތަށް މިއަހަރުވެސް ގާތްގަނޑަކަށް އެ ތެލުގެ އެ އަގުބޮޑުވި ބަޔާ އަދި ދައުލަތަށް އާމްދަނީ ގޮތުގަ ލިބެން އަންނަ ބައި މި ޓުއަރިޒަމުންނާ އަދި އެހެނިހެން އެ ވަސީލަތްތަކުން އަންނަން ހުރި ބައި ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ލަފާކުރާ ގޮތުގަ 1 ބިލިއަން ޑޮލަރު ދައުލަތަށް ގެއްލިގެން ދާނެ. އެހެމަ ދައުލަތެއް ނަގަހައްޓާ ދެމެހެއްޓުމަށްޓަކާ އެވަގުތަކު ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް ލާޒިމްވޭ އެވަގުތަކު އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. އެހެމަ އެކަން އެ ކުރިއަށް ގެންދަން ޖެހޭނެ. އެއީ މުޅި ގައުމުގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަށްޓަކާ. މުޅި ގައުމުގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް ލާޒިމް ކަމެއް. އެހެމަ އެކަންކަން އެގޮތަށް އޮއްވާ އަޅުގަނޑުމެން މިކަހަލަ ކަންކަމަށް ވިސްނާ ނުލާ ހަމަ މި އަޅުގަނޑުމެންގެ އަމިއްލަ މަންފާއަކަށް ނޫނީ ސިޔާސީ ގޮތުން މި ވާހަކަ ދެއްކުމަށްޓަކާ އަޅުގަނޑުމެން މިކަހަލަ ވާހަކަތަކާއިގެން ކުރިއަށް ދިއުމަކީ އެންމެ ރަނގަޅު ކަމެއް ނޫން. މުޅި ގައުމު މި ގެއްލިއްޖިއްޔާ އަޅުގަނޑުމެންނަށް މާ އުނދަގޫވާނެ. އަޅުގަނޑުމެންނަށް މީހަކު ވަޒީފާއިން ގެއްލުމަށް ވުރެން މުޅި ގައުމަށް އަންނަ ނުރައްކާ މުޅި ގައުމު ހަލާކުވެއްޖިއްޔާ މުޅި ގައުމުގެ ހުރިހާ ރައްޔިތުންނަށް އޭގެ އަސަރު ކުރާނެ. ރާއްޖޭގެ ހުރިހާ އެންމެން ތިބީ ވަޒީފާއަކު ނޫން. ވަޒީފާއަކު ތިބީ ވަކި ޕަސެންޓެއް. ދެން އެހެމަ ވަޒީފާގެ ނެތް މީހުންނަކީ ވެސް އަޅުގަނޑުމެން ހިމާޔަތްކޮށްދޭން ޖެހޭ ބައެއް. ދެން ހަމަ އަޅުގަނޑުމެންނަށް އެ ހޯމްލޭންޑް ސެކިއުރިޓީއަށް މި ހަވާލުކުރި ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާލާނެ އެވެސް ހަމަ މުވައްޒަފުންގެ ހައްގުގަ ކުރެވި ކަމެއް. އޭތި މި އަންނަނީ މި ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީ. ގައުމީ ސަލާމަތަށް ހުރި ނުރައްކަލެއް ގޮތުގަ މިއޮތީ ބަލާފަ މުވައްޒަފުންނަށް ލިބޭ ގެއްލުންތަކާ މި ހުރިހާ ކަންތައް މީ ސަރުކާރުން އެޅުއްވި ރަނގަޅު ފިޔަވަޅެއް ކަމުގަ އަޅުގަނޑު ބަލަނީ. އެހެމަ އެހާ މުހިއްމުކަން ދީފަ މިއޮތީ މި ހަގީގަތުގަ މުވައްޒަފުންނާ ދޭތެރޭގަ. އެހެމަ އެ ލެވެލްއަށް އައިމަ އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެންގެ ސަރުކާރުން މި އަޅަމުންދާ ފިޔަވަޅުތަކަކީ ހަމަ ހަގީގަތުގަ ވެސް ހަމަ ރަނގަޅު ފިޔަވަޅުތަކެކޭ. އިނގޭތަ؟ އަޅުގަނޑުމެންނަށް ފެންނާނެ ގަލްފް ހަނގުރާމަ ފެށުމާ އެކީގަ ދުނިޔޭގެ ތަރައްގީވެފަ ހުރި ގައުމުތަކުން ހަރަދު ކުޑަކުރަން ފަށާފި މާ ކުރިން. އެ ހަރަދުތަކުގެ ތެރޭގަ ހަމަ މުވައްޒަފުން މަދުކުރުމާ ކަރަންޓު ބައެއް ގައުމުތަކުގަ 1 ގަޑިއިރަށް ނޫނީ 2 ގަޑިއިރަށް ކަރަންޓު ކަނޑާލާ ހިސާބަށް ވެސް ދިޔަ ތަންތަން އެބަހުރި. އެ ހަރަދުގެ. އެކަމަ އަޅުގަނޑުމެން ރާއްޖޭގަ 5 މިނެޓް ވެސް ކަރަންޓު މި އޮޅިގެން ދިޔަޔަސް އަޅުގަނޑުމެންގެ އެބަ މައްސަލަ ޖެހޭ. އެ މައްސަލަތަކެއް ދިމާވޭ. އެހެންމަ އަޅުގަނޑުމެން ވެސް ދަންނަން ޖެހޭނެ، އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް އެ ހާލަތަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެން އެ ކަންކަން ކުރަން ޖެހޭކަން. ދީނުގައި ބަލާލާއިރު އަޅުގަނޑުމެން ބައެއް ކަންތައްތައް ހާލަތު މެދުވެރިކޮށް ހަރާން ކަންތައް ހަލާލުވާ ހިސާބަށް އެބަދޭ. މިސާލަކަށް މުޅަތަކެތީގެ މަސް ކެއުން މީ ކަނޑައެޅިގެން ހަރާން ކަމެއް. އެކަމަކު ބަނޑުހައިވެގެން ފުރާނަ ހިނގައިދާނެ މީހެއްކަމަށް ހީވެއްޖިއްޔާ، އެ މީހާ އެ މަސް ކެއުން ހުއްދަވޭ. އެހެމަ އެ ހާލަތު އައިމަ އެ ހާލަތާ އެއްގޮތަށް ތަން ބަދަލު ކުރުމަކީ އެއީ ކޮންމެ މީހެއްގެ މައްޗަށް ލާޒިމެއް. އެއީ ކުންފުންޏެއް ވިޔަސް، ސަރުކާރު ވިޔަސް، މި އަމިއްލަ ގޭ ބިސީ ވިޔަސް، އެ ގެއިން ވެސް މި ޖެހޭނެ އެ މީހުންގެ ހަރަދުތަކާ، އެ މީހުންގެ ކަންތައްތައް، މި ހަރަދުތައް ކުޑަކޮށް، އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަން. އެ ކޮންމެ ބަޔަކު ވެސް. އެއީ އެންމެ ފަރުދުން ފެށިގެން ސަރުކާރާ ހަމަޔަށް ކުރަން ޖެހޭ ކަމެއް އެއީ. އެހެމަ މިކަހަލަ ކަންކަން ކުރާއިރުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ މި ވާހަކަ ބައްޓަން ކުރަން ވާނީ މުޅި ގައުމުގެ މަސްލަހަތަށް ވިސްނާގެން. އެހެމަ އަޅުގަނޑުމެން މި ދެން ދެއްކީ ކަރަޕްޝަނުގެ ވާހަކަ، ކަރަޕްޝަނުގެ ވާހަކަ ދައްކާއިރުގަ ކަރަޕްޝަން މި ފެށުނީއްސުރެ އަންނަ އެއްޗެއް މި އެއްގޮތަކަށް ހުއްޓުވުނު އެއްޗެއް ނޫން އެއްވެސް ބަޔަކަށް. ނުހުއްޓުވުނު. އެހެމަ އެ ހިނގަމުން އައި ހަމަ ކުރީ ހާއްސަކޮށް މި ޑިމޮކްރަސީއެކޭ ކިޔާ އެއްޗެއް އައި ފަހުން އެ ހިސާބުން ފެށިގެން މި ހައްދު ފަހަނައެޅި. ހަމަ ހައްދު ފަހަނައެޅި. ދެން އަޅުގަނޑުމެންނަކަށް މި ކަންކަމާ ދޭތެރޭގަ އަޅަންވާ ފިޔަވަޅުތަކެއް ވެސް ހަގީގަތުގަ ނޭޅެ. އެއްވެސް ސަރުކާރަކަށް ނެތް އެޅިފަ އެއްވެސް. އެހެންވީމަ އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ ހަރުކަށި ފިޔަވަޅުތައް އެޅީމަ ކަރަޕްޝަންސް މަދުވާނެ. އެކަމަކު މިއަކީ ހުއްޓުވޭނެ އެއްޗެއް ނޫން. މި ދުނިޔޭގެ އެއްވެސް ގައުމުތަކަށް ތަރައްގީ، އެމެރިކާގެ އެންމެ ބޮޑަށް ތަރައްގީ ވެފައި ގައުމު. އެ ގައުމުގައި ހަމަ ކަރަޕްޝަން އެބަ ހިނގާ. އެހެމަ މިއަކީ އަޅުގަނޑުމެން ހުއްދަ ކުރާ އެއްޗެއް ނޫން. މި އަޅުގަނޑުމެން މިއަތި ހުއްޓުވަން ވެގެން އަޅުގަނޑުމެން މާލިއްޔަތު ކޮމިޓީ ތެރޭގަ ވެސް ހަމަ ފުދޭވަރަކަށް ބުރަ މަސައްކަތްތަކެއް އަނެއްހެން ތާރީހުގަ ނުކުރެވޭ. އަޅުގަނޑަކީ މި ހަތަރު ދައުރުގެ ތެރޭގަ މާލިއްޔަތު ކޮމިޓީގެ އެއްމީހެއް. މި ދައުރުގަ މި މަސައްކަތް ކުރިވަރަކަށް ކަރަޕްޝަން ހުއްޓުވާކަށް ވެސް އެ ކޮމިޓީތަކުން މަސައްކަތް ކޮށްފަކާ ނެތް. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން އެބަ މަސައްކަތްތަކެއް ކުރަން. މިހާރުވެސް މި ދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އެހެމަ ކޮންމެސް ވަރަކަށް އޭގެ ނަތީޖާ އެބަ ފެނޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އެނގޭނެ މި އޭގެ މި ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަވެސް ބައެއް ކަންތައްތައް އެބަހުރި ކުންފުނިތަކުގަ ހުއްޓިފަ ހަމަ ރަނގަޅަށް ދާ ކަންތައްތައް އެ ކުރިން ގޯސްކޮށް ދިޔަ ކަންތައްތައް މިހާރު ހަމަ ކަންތައްތަކެއް އެބަހުރި ރަނގަޅުވެފަ. އެހެމަ މިއަކީ އެއްފަހަރަކުން އެއްދުވަހަކުން ކުރެވޭނެ ކަމެއް ނޫން. އެހެމަ ކުރިއަށް އޮތްތަނުގަވެސް މިކަހަލަ ކަންތައްތައް ހުއްޓުވާ ސަރުކާރުގެ ޚަރަދު ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ސަރުކާރުން އަދި ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނަން. އަދި މަޖިލީހުން ވެސް އަޅުގަނޑުމެން އިދިކޮޅަކަސް އެއްކޮޅަކަސް އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ މުޅި ގައުމު ހިމާޔަތް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް ކުރުން. އަޅުގަނޑުމެން ކުއްލިއަކަށް މި ހުރިހާ ވަޒީފާތަކަކުން މީހުން ވަކިވެސް ކުރޭ، އެވެސް ކުރެވޭނެ ކަމެއް ނޫން. އެކަމަކު މަޑުމަޑުން މަދުކުރަމުން މަދުކުރަމުން ގޮސް އޭތި ހަމަޔަކަށް އެބަ އެޅެން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، މިސާލަކަށް އަޅުގަނޑުމެން ތާރީހަށް ބަލާލާއިރުވެސް، ޢުމަރު ބުން ޢަބްދުލްޢަޒީޒުގެ ދުވަސްވަރުގަ އެކަލޭގެފާނު މި ޚަލީފާ ކަމާ ހަވާލުވުމަށް ފަހުގަ، ނުސީދާ ގޮތުގަ ދީފަ ހުރި ވަޒީފާތަކާ، ނުސީދާ ގޮތުގަ ދީފަ ހުރި އެލަވަންސްތަކާ، މިހެން ގޮސް ދީފަ ހުރި އެކި އެކި އިނާޔަތްތައް ހަމަ އެއްކޮށް ކަނޑުވާލެއްވި. ގައުމު ހަމަޔަކަށް އެޅުމަށްޓަކާ. އެހެމަ މިހެން ކުރަންޖެހޭ ކަންތައްތައް އިއްޒަތްތެރި ރައީސް ހަމަ އަޅުގަނޑުމެން ކުރާނެ، ކުރަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ދެން އިތުރަކަށް މާބޮޑު ވާހަކަ ދައްކާކަށް ނެތިން. މިހާކަން ވަރުން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ މި ގައުމުގެ ކަންތައްތައް ހިނގަން ވާނެ ގޮތް އަދި ހިނގަމުންދާ ގޮތް އަދި ދުނިޔޭގެ އެހެން ތާރީހުގަސް ކަން ހިނގާ ހުރި ގޮތް އަދި މި ގައުމުތަކުގަ މި ގަލްފް ހަނގުރާމައާ ގުޅިގެން ކަންތައް ކުރި ގޮތް. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މަޖިލީހަށް ހުށަހެޅިފަ މިވާ ގަރާރަށް ގުޅޭގޮތުން ސަރުކާރު ކުންފުނިތަކުންނާ ސަރުކާރު އެކި އެކި އިދާރާތަކުން މުވައްޒިފުން ސިޔާސީ ބޭނުމަށް މަދުކުރުމާ ގުޅޭގޮތުން ހުށަހެޅިފަ ގަރާރަށް ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ މި ގައުމުގެ ކަންތައްތައް ވޭތުވެދިޔަ ތަނުގަ ހިނގާފައި ގޮތާ ސިޔާސީ ގޮތުން ތިމާ އުޅޭ ޕާޓީއާ، ތިމާ އަމިއްލައަށާ މަޝްހޫރުވުމަށްޓަކާ ހުށަހަޅަންޖެހޭ ކަންތައްތަކާ ހުށަނާޅަންޖެހޭ ކަންތައްތައް ހުންނަ. އެގޮތުން މިކަމަކީ މީ ދިވެހި ގައުމަށް ވަރަށް ބޮޑު މައްސަލައެއް ގޮތުގަ ފާހަގަކުރެވިފައި ގޮތެއް ކަމެއް. އެހެން މިކަމާ މެދު ގައުމީ ނަޒަރުން ވިސްނާ، ގައުމީ ގޮތުގަ ވާހަކަ ދެއްކުމަކީ ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އެގޮތުން އަޅުގަނޑުމެން މި މައުޟޫގަ ވާހަކަ ދައްކާލާއިރު، 2019 ވަނަ އަހަރު އެއީ އެމްޑީޕީގެ ވެރިކަން، އެއީ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަން. އޭރު އަޅުގަނޑަކީ ސަރުކާރު ކުންފުންޏެއްގަ ވަރަށް އާދައިގެ ވަޒީފާއެއް މަސައްކަތް ކުރަނީ. ނަމަވެސް، އަޅުގަނޑު އެއްދުވަހު ހެނދުނު އޮފީހަށް ދިޔައިރު ފެނުނީ ކަށިގަނޑަކާ އެލަންކީއަކާ ހިފައިގެން އައިސް އަޅުގަނޑު މަސައްކަތް ކުރާ މޭޒާ ގޮނޑިއާ ރޫޅާލާ މަންޒަރު. މީ އެ އަމަލު ކުރި ގޮތް އެމްޑީޕީގެ ވެރިކަމުގަ ސަރުކާރު މުވައްޒަފުންނާ މެދު. މިއަދު މިތަނަށް ގަރާރު ލައިގެން ތިމާ މީހުންނަކީ ދައުލަތުގެ މުވައްޒަފުންނާ ސަރުކާރުގެ އެކި އެކި ކުންފުނިތަކުގެ މުވައްޒަފުންނާ މާ ހެޔޮއެދޭ ކަމެއް ކަމަށް ދައްކަން އުޅުމަކީ އެއީ މިއަދުގެ ދިވެހިރާއްޖޭގެ ތާރީހު ހެކިވާ ކަމެއް ނޫން. އެކަން އޮތީ އެގޮތަކަށް ނޫން ހަގީގަތުގަ. އެކަމު ހަގީގަތުގަ، ހަގީގީ މި މައުޟޫގަ ވާހަކަ ދައްކާލާއިރު، ހަގީގަތުގަ ވޯލްޑް ބޭންކާ، އައިއެމްއެފާ، އެހެނިހެން ހުރިހާ އެޖެންސީތަކުން ދިވެހިރާއްޖޭގެ ލޭބަ މާކެޓް ރައިޓް ސައިޒް ކުރުމާ، ރީސްކިލް ކުރުމާ، އަޕްސްކިލް ކުރުމާ، މިކަހަލަ ވާހަކަތައް ލިޔާތާ 30 އަހަރު ވެއްޖެ. މިކަންކަމާ ބެހޭގޮތުން އަމަލީ ގޮތުން މަސައްކަތް ކުރި މީހަކު ނުފެނޭ. އެއްވެސް ބޭފުޅަކު ކުރިތަން ނުފެނޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން ދަނީ ކޮން މަންޒަރެއްތޯ؟ އަދުގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ހިކުމަތްތެރި މަސައްކަތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ބިންގާ ޕްރޮގްރާމާ، ހުނަރު ޕްރޮގްރާމާ، އެކި އެކި މަދަނީ އެކި އެކި ޕްރޮގްރާމްތަކުގެ ތެރޭ ދިވެހި ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު ހުޅުވާލުމަށްޓަކާ ކުރަމުންދާ ބުރަ މަސައްކަތްތައް. މި މަސައްކަތްތަކަކީ ހަގީގަތުގަ އިދިކޮޅު ފަރާތްތަކުން ވެސް ޝުކުރު އަދާކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑަށް ފާހަގަވެގެން މިދަނީ. އަޅުގަނޑުމެންގެ ގައުމުގެ އިޤްތިޞާދަށް ބަލާލާއިރު، މުޅި ގައުމަށް ގާތްގަނޑަކަށް 40އަކަށް ބިލިއަން ރުފިޔާ ލިބިގެންދާއިރު، އަޅުގަނޑުމެންގެ ލޭބަ ފޯސް މެނޭޖް ކުރުމަށްޓަކާ އަދި އޮޕަރޭޝަން ކޮސްޓަށް ގާތްގަނޑަކަށް އަހަރަކު 30އަކަށް ބިލިއަން ހަރަދު ކުރޭ. ހަރަދު ކުރާއިރު 10 ބިލިއަން ރުފިޔާ އެހެން ހުރިހާ ކަންކަމަށް ހަރަދު ކުރާއިރު، މި އަދަދުތަކަކީ ވޯލްޑް ބޭންކް، އައިއެމްއެފް އެހެނިހެން އެޖެންސީތަކުން ވެސް ދިމާނުވާ އަދަދުތަކެއް ކަމަކަށް ލިޔާތާ އެތައް އަހަރެއް ވެއްޖެ. ކޮބާތޯ މީގެ ނަތީޖާއަކީ؟ މީގެ ނަތީޖާއަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ކުންފުނިތަކުގެ މުވައްޒަފުން އިތުރަށް ހަރުދަނާކޮށް، އިތުރަށް ޓްރޭނިން ދީ، މި މުވައްޒަފުން ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރޭނެ ގޮތެއް ހަދަން. އަޅުގަނޑުމެންގެ ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރާ ދިވެހި މުވައްޒަފުން އަދަދު މިއަދު ތިބި ހުރީ 30%. އެވާހަކަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދައްކަން. ގައުމުގެ އުފެއްދުންތެރިކަން އިތުރު ކުރާއިރު، ޓޫރިޒަމް އިންޑަސްޓްރީގަ އަޅުގަނޑުމެންގެ ޒުވާނުން މަސައްކަތް ނުކޮށް، ކިހިނެއްތޯ އަޅުގަނޑު ގައުމު ކުރިއަރާ؟ މި ވާހަކަ އަޅުގަނޑު އެބަ ޖެހޭ ދައްކަން. މިކަމަށް އަޅުގަނޑުމެން ޖެހޭ ގައުމީ ލެވެލްގަ އެޑްރެސް ކުރަން. އަޅުގަނޑުމެންނަށް މިދިޔަ ހަފްތާ ތެރޭ ފެނިގެން ދިޔައީ ގައުމުގެ އޯ ލެވެލްއާ އޭ ލެވެލްއާ ހައި އެޗީވާސް އެވޯޑްތައް ހޯދި ކުދިންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްޕުޅު ސްކޯލަޝިޕް ދެވިގެން ދިޔަތަން. އެތައް ސަތޭކަ ކުދިންނަކަށް ސްކޯލަޝިޕް. ދައުލަތުގެ ފަސްޓް ޑިގްރީ ޕްރޮގްރާމުގެ ތެރޭ އަހަރަކު ގާތްގަނޑަކަށް 6000 ކުދިން ނިމިގެން ދިޔަ. މި 6000 ކުދިންނަކީ އަޅުގަނޑު މަޖިލިސް މެމްބަރުންނާ އަޅުގަނޑު ދިވެހި ރައްޔިތުންގެ ދަރި. މި ދަރިންގެ މުސްތަޤްބަލް އޮތީ ކިހިނެއްތޯ؟ މި ދަރިންނަށް ވަޒީފާ ލިބޭނެ ކޮންތަނަކުންތޯ؟ މި ދަރިންގެ ޓްރޭނިން ހޯދަން ދިވެހިރާއްޖެ ބޭނުންވާ ދާއިރާތަކުންތޯ؟ މިކަންކަން އެނަލައިޒްކޮށް ބަލަނީ ކޮން އޮފީހަކުންތޯ؟ މި ކިހިނެއްތޯ މިކަން މި ވޭތުވެދިޔަ އަހަރުތައް ވޭތުވެދިޔަ އެއްވެސް ރައީސެއް، އެއްވެސް ސަރުކާރަކުން ހަރުދަނާކޮށް ކޮށްފައި ކަމެއް ނޫން މިއީކީ. އޭގެ ނަތީޖާއަކީ އަޅުގަނޑު ޒުވާނުން މަގުމަތިވުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު ހުށަހަޅާފައި ގަރާރަކީ ހަގީގަތުގަ އެއްވެސް ތާކުންތާކު ނުޖެހޭ ހަގީގަތެއް ނެތް ގަރާރެއް. އެކަން ދަލީލު ކޮށްދޭ ކަމަކީ އަޅުގަނޑުމެންގެ ގިނަ އޮފީސްތަކުގަ އެއީ ވެމްކޯ ވިޔަސް، އެއީ ފެނަކަ ވިޔަސް، އެތަންތާގެ ވެރިން ގޮތުގަ ތިބި ބޭފުޅުން މިއަދުވެސް ތިބޭނެ. އެމްޑީޕީގެ ވެރިން ގޮތުގަ އައްޔަން ކުރި ބޭފުޅުން މިއަދުވެސް ތިބޭނެ މަގާމު. އަޅުގަނޑުގެ ދާއިރާގެ ތިން ރަށުގަ މިއަދުވެސް ތިބޭނެ އެމްޑީޕީ ސަރުކާރުން ކަނޑައެޅި ބޭފުޅުން ހަމަ ވެރިން ގޮތުގެ މަގާމު، މުސާރަ ކުޑައެއް ނުކުރޭ، މަގާމު ދަށެއް ނުކުރޭ، މިއަދުވެސް ތިބޭނެ މަގާމު. މިކަހަލަ ހަގީގަތާ ހިލާފު ގަރާރުތައް ހުށަހަޅައިގެން ދިވެހި ރައްޔިތުން އޮޅުވާލަން އުޅޭ އުޅުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުށްވެރިކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ކުންފުނިތަކުން މުވައްޒަފުން މަދުކުރުމުގެ ނަމުގަ މުވައްޒަފުން ވަކިކުރާ މައްސަލައާ ގުޅިގެން ހުށަހެޅިފައިވާ ގަރާރާ ބެހޭގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކަން ދަންނަވާލާއިރު ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި އިއްޒަތްތެރި ރައީސް. 2018 އިން 2023އަށް ނިމިގެން ދިޔަ ސަރުކާރުގަ ކަންތައްތަކެއް ހިނގި ވާހަކަ އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކެވި ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް ފާހަގަ ކުރައްވާ. ސީދާ އެ މަނިކުފާނާ ދިމާވި ކަންތައްތަކުގެ ވާހަކަ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑާސް ކަންތައްތަކެއް ދިމާވެފަ އެބަހުރި. އަޅުގަނޑުގެ ވަރަށް ގާތް ދެ ކުއްޖަކު ފެނަކައިން ވަޒީފާއިން ވަކިކޮށްފަ، ދައުރު ނިމެންދެން މަގުމަތިކޮށްލިކަން އަޅުގަނޑު ހިތާމަޔާއެކު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އެއްކުއްޖަކު ވަކިކުރީ ދުނިޔެ ދުށް، މި ފަހަކުން ދުނިޔެ ދުށް އެންމެ ނުރައްކާތެރި އަދި އެންމެ ދަތި ދުވަސްވަރު އާދެ، ކޮވިޑުގެ ތެރޭގަ. ކޮވިޑުގެ ތެރޭގަ އޭނައަށް އަންނަނީ ސިޓީއެއް ބަލަމުންދާ މައްސަލައަކާ ގުޅިގެން މި އެއްމަސް ދުވަހަށް ސަސްޕެންޑް ކޮށްފަ ހުރި ވާހަކަ. ދެން އެއްމަސް ދުވަހު ހަމަވި ދުވަހު އަންނަނީ ސިޓީއެއް ވަޒީފާ އެއްކޮށްފީމޭ. އެއްވެސް ތަހުގީގެއް ސުވާލެއް ކުރުމެއް އެއްވެސް ކަމެއް މައުލޫމާތު ސާފު ކުރުމެއް ނެތި ކަންތައްތައް ކުރި ގޮތުގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އޭނަ ޓްރިބިއުނަލަށް ވެސް ދިޔަ، ޓްރިބިއުނަލުން އޭނަ ވަޒީފާ ދޭން އެންގި ނުއެއްދިން. އޭނަ ދިޔަ ހައިކޯޓަށް، ހައިކޯޓުން ވެސް އެންގި ނުއެއްދިން. އެހެންމަ މި ހާލަތުގަ ކަންތައްތައް ކޮށްފަ ހުރި ސަރުކާރެއްގެ ނޫނީ ބައެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހުނީމަ ކޮންމެސް ވަރަކަށް ލަދުވެތިވޭ މި ގަރާރު ހުށަހެޅި ފަރާތުގެ ގޮތުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ވެއްޖިއްޔާމު ސަރުކާރުގެ ކުންފުނިތަކުން މީހުން މަދުކުރުމަކީ ނޫނިއްޔާމު ވަޒީފާއިން ވަކިކުރުމަކީ އެމްޑީޕީގެ އުސޫލެއް. އެއީ އެމީހުން ގަބޫލު ކުރާ ހަމައެއް. އެހެންކަމުން މި ސަރުކާރުން އަދި ވަކި ކުރިނަމަ ވަކި ކުރިޔަސް އެއީ މާބޮޑު މައްސަލައެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެމްޑީޕީގެ ބޭފުޅުންނަށް ވާނެ ކަމަކަށް. އިއްޒަތްތެރި ރައީސް، މުވައްޒަފުންގެ ކަންތައްތައް ބަލާއިރު، މި ވަކިކުރެވޭ މުވައްޒަފުންނޭ ކިޔައިގެން މި ވާހަކަ ދައްކާ ބޭފުޅުން ވަޒީފާތަކަށް ވަނީ ކިހިނަކުންތޯ ބައްލަވާލަދެއްވާ. ހަމަޖެހިފަ އޮންނަ އުސޫލު ތެރެއިން އިއުލާން ކޮށްގެންތޯ، އަދި އެ އޮންނަ ހަމަ ތެރެއިން އިންޓަވިއުއާ އަދި އެހެނިހެން ކަންތައްތައް ކޮށްގެންތޯ ވަޒީފާއަށް ވަނީ ބައްލަވައްލަވާ. ހަމަ ޔަގީން އަޅުގަނޑަށް މި އެކަން ކުރެވިފަ އޮތީ އެގޮތަކަށް ނޫންކަން. ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ، މުވައްޒަފަކު ނޫނީ މީހަކު ޓައި އަޅައިގެން ނުކުންނަތަން ވަޒީފާ ވަން ގޮތެއް، ހެއްދި ގޮތެއް ވެސް އެނގޭ ކަހަލަ ގޮތަކަށް ނޫން ކަންކަން އޮންނަނީކީ. އެހެންވީމަ، މިފަދަ ކަންތައްތައް މިހެން އޮތީމަ، އިންސާފޭ، ގާނޫނޭ، ގަވާއިދޭ ކިޔައިގެން ވާހަކަ ދައްކާނެ ފުރުސަތެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އިއްޒަތްތެރި ރައީސް. އާދެ، އިއްޒަތްތެރި ރައީސް، 2018ގަ ދައުލަތުގެ ތިބި މުވައްޒަފުންނާ 2023ގަ ނިމިގެން ދިޔައިރު ދައުލަތުގެ ތިބި މުވައްޒަފުން އަދަދަށް ބަލާއިރު ވަރަށް ބޮޑު ތަނަކުން ގިނަވެފަ އޮތްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ހަމަ އެއާއެކީގަ ވަރަށް ގިނަ ރަށްރަށުގެ މީހުން މައްސަލަ ޖައްސާވެސްމެ، މަސްވެރިކަމުގެ ސިނާއަތުގަ ތިބި ވަރަށް ގިނަ މީހުންނަށް ފެނަކަ ނޫނީ އެފަދަ ކުންފުނިތަކުން ވަޒީފާ ދީގެން އެ ސިނާއަތްތައް ފުނޑިގެން ދިޔަ ވާހަކަ. ކުރީގަ ހަތަރު ފަސް ދޯނި ނޫނިއްޔާމު ހައެއްކަ ދޯނި މަހަށް ފުރަމުން ދިޔަ ރަށްތަކުގަ އެ ދޯނިތަކުން މަހަށް ދާނެ މީހުން ނެތިގެން ހުއްޓާލަން ޖެހިފައި ވާހަކަ ވެސް ވަރަށް ގިނަ ފަރާތްތަކުން ދައްކާ. މީކީ އެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުންގެ މައްސަލައެއް ނޫން، އިއްޒަތްތެރި ރައީސް، ވަޒީފާ ދޭ ފަރާތުގެ މައްސަލައެއް. ވަޒީފާ ދޭ ފަރާތުން ޖެހޭނެ އެ ކަންތައްތަކަށް ބަލަން. އެހެންވީމާ، ވަޒީފާ ދޭ ފަރާތުން އެ ކަންތައް ނުބަލާ ކަންތައްތައް ކުރުމުގެ ސަބަބުން އަދު މި ހާލަތަށް އަންނަން ޖެހުނީ. އިއްޒަތްތެރި ރައީސް، ގަބޫލުކުރައްވަންޖެހޭ ހަގީގަތަކީ، 2023ގަ ކޮންމެސް ބަޔަކު މަސައްކަތްތަކެއް ކޮށްގެން، މިންނެތް މަސައްކަތްތަކެއް ކޮށްގެން، ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން، ޕީއެންސީ ސަރުކާރުވެސް ވެރިކަމަށް އައިސް އޮންނާނެ. އެހެންވީމާ، އެ ސަރުކާރުގެ ގެންނަ މަސައްކަތް ކުރި މީހުންނަށް ވަޒީފާ ދިނުމަކީ ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ ވަޒީފާ ދީގެން ދެން ދިމާވާ ކަންތައްތައް އަޅުމެން ސަރުކާރުގެ ފަރާތުން އެދަނީ ހައްލު ކުރަމުން. އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިޔާމު އަދި މިހާތަނަކަށް އެމްޑީޕީ ސަރުކާރުން ވަޒީފާ ދިން ހަމަ ގިނަ މީހުން އެބަތިބި ވަޒީފާގަ. އެއީ ވަޒީފާއިން ކަނޑާ ނުލާތި، ދެ އަހަރާ ބައި ތިން އަހަރު ވެގެން ދާއިރުވެސް ވަޒީފާއިން ނުކަނޑާތި. އެހެންނަމަވެސް، ދައުލަތަށް ލިބޭ ހުރިހާ އާމްދަނީއެއް ކަހަލަ ގޮތަކަށް ދައުލަތުގެ މުވައްޒަފުންނަށް މުސާރަ ދީފަ، ދެން ކުރާނެ އެހެން ކަމެއް ނެތިއްޖިޔާމު، އެ އިތުރަށް ވިސްނަން ޖެހޭނެ ކަންތައްތައް އިއްޒަތްތެރި ރައީސް. ހަމައެކަނި ދިވެހި ދައުލަތުގަ ނޫނީ ދިވެހި ގައުމުގަ ތިބީކީ ދައުލަތުގެ މުވައްޒަފުންނެއް ނޫން. އެހެނިހެން މީހުންތައް ވެސް ވަޒީފާ މި ދައުލަތުގަ އުޅޭ، ދައުލަތުގަ ދިރިއުޅޭ، ގައުމުގަ ދިރިއުޅޭ. އެހެންވީމާ، ދައުލަތަށް ޚިދުމަތާ ތަކެތި ފޯރުކޮށްދީފަ ތިބި މީހުންނަށް އެމީހުންގެ ބިލްތަކަށް ފައިސާ ނުދެވި ދިޔުމަކީ ވެސް މައްސަލައެއް. އެހެމަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވިސްނާވަޑައިގަންނަވަން ޖެހޭ އެފަރާތްތަކަށް ވެސް ފައިސާ ދެވޭނެ ގޮތެއް. ކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑު ދެއްވުން އެދެން. މި އެހެންވީމަ، މި އެފަދަ ކަންތައްތަކަށް ބަލާއިރު، ހަމައެކަނި މުވައްޒަފުންނަށް މުސާރަ ދީގެން މި މަހެއްގެ މައްޗަށް 2 ބިލިއަން ރުފިޔާ ނޫނީ 1.8 ބިލިއަން ރުފިޔާ ދީގެން ކަންތައްތައް ހައްލު ކުރޭކަށް ނެތް. މިވަގުތަކު އަޅުމެންގެ ބައިވަރު ތަރައްގީ މަޝްރޫއުތައް ހިންގަން ޖެހޭ، ތަރައްގީ މަޝްރޫއުތައް ނުހިނގާކަމަށް ވެއްޖެއްޔާ ރައްޔިތުން ހިތްހަމައެއް ނުޖެހޭ. އެހެމަ ރައްޔިތުންގެ ހިތްހަމަޖެހުމަށްޓަކާ މަޝްރޫއުތައް ހިންގާކަމަށް ވެއްޖިޔާމު މި ދައުލަތުގެ މުސާރަތައް މަދުކުރޭނެ ގޮތަކަށް އެބަ ބައްޓަން ކުރަންޖެހޭ. އެއީ ދުނިޔޭގެ ހުރިހާ ޖަމިއްޔާތަކުން، ކަމާބެހޭ ހުރިހާ ޖަމިއްޔާތަކުން އިރުޝާދު ދެމުން އަންނަ ގޮތް. އަދި ދިވެހިރާއްޖޭގެ ކަމާބެހޭ އިޤްތިޞާދީ މާހިރުން ވެސް އިރުޝާދު ދެމުން އަންނަ ގޮތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްރަޙްމާން. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވަރަށް އިޙްތިރާމް ކުރާ ހަމަ އެހެން މަސައްކަތްތެރިންގެ ހައްގުގަ ނުހަނު ވަކާލާތު ކުރައްވާ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މިފަހަރު ހުށަހަޅުއްވާފައިވާ ގަރާރަށް އަޅުގަނޑު ތާއީދު ނުކުރަން. ހަމަ އެހެން ސިޔާސީ ގޮތުން ހިޔާލު ތަފާތުވެގެން މުވައްޒަފުން ވަކިކުރަން ވެސް އަޅުގަނޑު ތާއީދު ނުކުރަން. އަޅުގަނޑު ދެކެނީ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ސިޔާސީ ގޮތުން ވަކި ނަތީޖާއެއް ހާސިލު ކުރަން ޕާޓީން ބުނެގެން ހުށަހެޅުއްވި ގަރާރެއް ކަމަށް. ކެނޑިޔަސް ކަމަކު ނުދޭ، ނުކެނޑިޔަސް ކަމަކު ނުދޭ، ސަރުކާރު މަތިބަރުވެގެން މީހުން ގިނަ ވާހަކަ ވެސް ދައްކަނީ އަޅުގަނޑުމެން. ދެ ޕާޓީން ކުރެ ޕާޓީއެއްގަ ވެސް މިކަމުގަ އިހުލާސްތެރި ނިޔަތެއް އޮތްކަމަށް އަޅުގަނޑު ނުދެކެން. އެމްޑީޕީން 2023 ވަނަ އަހަރު ރިޔާސީ އިންތިހާބު ގާތްވެފަ ވަނިކޮށް، ވަޒީފާ އޮއްސާލިތަން އަޅުގަނޑުމެން އެންމެން ދެކުނިން. ފެނަކަ ވެމްކޯ އެހެން ގޮސް ހުރިހާ ތަނެއް ފުރާ. ޕާޓީ މީހުން، ކެމްޕޭން މެނޭޖަރުން، ޕެޗް ލީޑަރުންނަށް ހައްދެއްނެތި ވަޒީފާ ދިން. ދިނީ ދެއަތް އުރައިގެން އެއްވެސް މަސައްކަތެއް ނުކޮށް، ޕާޓީ ހިންގަން ދިން ވަޒީފާ. ދެން ދިނީ ވަޒީފާއަށް ވޯޓު ވިއްކި މީހުންނަށް ދިން ވަޒީފާ. މި މީހުންނަށް މަސައްކަތްތެރިންނޭ ކިޔާނެ ގޮތެއް އަޅުގަނޑަކަށް ނުވިސްނުން. މި މީހުން ވެސް ކެނޑޭކަށްނެއް. މިކަމާ ދެކޮޅަށް ވަކާލާތުކޮށް އެމްޕީ ރޮޒޭމެން ބޮޑުތަނުން ބަލިކޮށް އަޅުގަނޑުމެން ގެނައި ސަރުކާރުން ވެސް ކަންތައް ކުރީ މިހެން. މަޖިލިސް އިންތިހާބަށް އޮއްސާލި ހަމަ އެހެން ފައިސާޔާ ވަޒީފާ. ވެމްކޯ މަސައްކަތު ފަސް މީހުން ލައިގެން ވީ ތަނަށް 35 މުވައްޒަފުން ނެގީ. އެމްޕީއެލް ބަންކަރިން ނަމުގަ ވައިބާ ގުރޫޕެއްގަ އައި އެމް ޕްރެޒެންޓު ޖަހާ ވަޒީފާ ދިނީ. އެގްރޯނެޓުން ދެއަތް އުރައިގެން ތިބޭ ބަޔަކަށް ވަޒީފާ ދިނީ. ޕީޑީ، އެސްޕީޑީ އަދި މިހެން ގޮސް އެތައް ވަޒީފާއެއް ދިން. މި ވަޒީފާތައް ދެވުނީ ވަކި ޕާޓީ ބަޔަކަށްވެސް ނޫން. ދެވުނީ މަޖިލިސް މެމްބަރަކަށް ކުރިމަތިލި ބަޔަކު، އެބަޔަކަށް ވޯޓު ހޯދަން އެބަޔަކަށް އިހުލާސްތެރި ބަޔަކަށް. އަދި އިހުލާސްތެރި އެންމެންނަށްވެސް ވަޒީފާ ދީ ނުނިމޭ. ޕާޓީ އެންމެންވެސް ވީ މަގުމަތި. އަޅުގަނޑުގެ ހުކުމަކީ ވޯޓު ވިއްކައިގެން ކޮރަޕްޝަނާ ފަސާދައިން ވަޒީފާ ހޯދި އެންމެން ވަޒީފާއިން ކެނޑުން. ޓެކްނިކަލް މުވައްޒަފުން އަދި ނަގަންޖެހޭ ބަޔަކު ނަގަންވީ ކަމަށް އެންމެ ގާބިލު މީހުން. ހަމަ މިބޭފުޅުން މި ވިދާޅުވަނީ މަހަށްދާނެ ބަޔަކު ނެތޭ، މަހަށް ނުދެވޭ، ދޯނި ވާނަގަން ހުރި މީހާ ގެންގޮސް ކަސްޓަމް ސީއީއޯއަށް ލައިފި. ރާނާ ހަނދި ހިފައިގެން ހުރި ހަކުރުބޯ ޕާޓޭ ފެނަކަ ޑިރެކްޓަރަށް. ދެން ބާކީ ތިބި ޒުވާނުން މިތިބީ ބިޑި ހަދަން، ބިޑި ހެދީމަވެސް މިހާރު ފެނަކަ ވެމްކޯ ޖޮބަކަށްވުރެން ރަނގަޅު. ވަޒީފާއަށް ނެގި ބޭކާރު ބޯތަކަށް މުސާރަ ދޭން މި ޖެހެނީ. ތަނުގަ ތިބި ޓެކްނިކަލް އަދި ކޮންމެހެން ބޭނުންވާ މުވައްޒަފުންގެ އޯޓީ އާއި އިނާޔަތް ގުރުބާން ކޮށްގެން. އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް، އަޅުގަނޑަށް ހަމަ ޔަގީން ހެޔޮ ވިސްނޭ ދުރު ވިސްނޭ އެއްވެސް ބަޔަކު މިކަމަށް ތާއީދެއް ނުކުރާނެ. އަޅުގަނޑު އަދި މިހެން ވަޒީފާ ދޭ، އަޅުގަނޑުމެން މިހެން ވަޒީފާ ތިބި އެންމެން ވަޒީފާއިން ވަކިކުރުމަށް ގޮވާލަން. އަޅުގަނޑު މި ގަރާރަށް ތާއީދު ނުކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން މިހާރު ފުރުސަތު މި އަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ފަޒީލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅާފަ މިވާ ގަރާރަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރަކީ އެއްވެސް އިރެއްގަ، މި ސަރުކާރުން އެއްވެސް އިރެއްގަ ނެތް ސިޔާސީ ގޮތުން މީހަކަށް ބިރު ދައްކާ މީހަކު ވަޒީފާއިން ވަކިކޮށްފަ. މި މައުޟޫއަށް ވާހަކަ ދައްކާއިރު ފުރަތަމަ އަޅުގަނޑުމެން ޖެހިލަން އެބަ ޖެހޭ 2008 ވަނަ އަހަރުގެ އެމްޑީޕީގެ ސަރުކާރަށް. އިއްޒަތްތެރި ރައީސް، 2008 ވަނަ އަހަރު އެމްޑީޕީ ވެރިކަމަށް އައުމަށްފަހު އެންމެ ފުރަތަމަވެސް ކުރި ކަމަކީ ސިވިލް ސަރވިސްގެ މުވައްޒަފުންތަކަށް ބިރު ދައްކައިގެން ފާޑެއްގެ ގަވާއިދެއް ހަދާފަ ސިވިލް ސަރވިސްގެ ތެރެއިން އެތައް ހާސް މުވައްޒަފުންނެއް ވަޒީފާއިން ވަކިކޮށްލުން. ދެވަނަ އެ ބޭފުޅުން ކުރި ކަމަކީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ އެމްއެންޑީއެފްގެ ތެރެއިން ވަކި ވަރަކަށް ޕްރޮމޯޝަން ނުލިބޭ ކިޔާފަ، އެތައް އިޚްލާޞްތެރި ޚިދުމަތްތަކެއް ދިވެހި ރާއްޖެއަށް ކޮށްފަ ތިބި ސިފައިންނާ ފުލުހުން އެ މުއައްސަސާތަކުން ބޭރުކޮށްލުން. މިއަދާ ހަމަޔަށް ވެސް އެ ވަޒީފާތަކުން ވަކިކޮށްލި މީހުންގެ މައްސަލަތައް އެއޮތީ ކޯޓުތަކުގަ އެއްވެސް އިންސާފެއް ނުލިބި. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުން ކުންފުނިތައް ގުޑް ގަވަނަންސާ އެއްގޮތަށް ހިންގާ ކަމަށް ވާނަމަ، އެ ކުންފުނިތަކުން މުވައްޒަފުން މަދުކުރަން އެބަ ޖެހޭ. އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރާ ކަމެއް. އެއީ ކޮންމެހެން ސިޔާސީ ބޭނުމެއް އޮވެގެން ސިޔާސީ މަޤްޞަދެއް ހާސިލު ކުރަން މި ސަރުކާރުން ކުރާ ކަމެއް ނޫން. މި ސަރުކާރުން ސިޔާސީ ގޮތުން ބިރު ދައްކާފަ ހުރި އެއްވެސް މުވައްޒަފަކު ނުއިންނާނެ. އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު. އިއްޒަތްތެރި ރައީސް، މި ވަޒީފާއިން ކަނޑާލި މީހުންތައް އަޅުގަނޑަށް ވާހަކައަކީ މިހާރު ވެސް ހަނދާނުގަ އެބަހުރި. މިދިޔަ 2018 ވަނަ އަހަރުގަ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ތާއީދުކޮށްފަ އޭރުގަ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައީސް މުހައްމަދު ޝާކިރު ކިޔާ ބޭފުޅަކު ކެމްޕޭނަށް ދިޔައިމަ ސަރުކާރު ނިމުނު ފަހުން އެންމެ ފަހުގަޑީގަ ވަޒީފާއިން އެސްޓީއޯއިން ވަކިކޮށްލީ އެތައް އިލްޒާމުތަކެއް، އެތައް ދޮގު ވާހަކަތަކެއް މުހައްމަދު ޝާކިރު ބޮލުގަ އަޅުވާފަ. އިނގޭތޯ؟ އެހެންވީމަ މި ހުންނަނީ އެމްޑީޕީގެ ވެރިކަމުގަ ދިވެހި ރައްޔިތުންނަށް ދީފަ ހުންނަ އަނިޔާތައް. އަޅުގަނޑުމެން ހަނދާން އެބަހުރި ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އަބްދޯ ދީދީ ވަޒީފާއިން ވަކިކޮށްލީ ކިހިނެއްތޯ؟ ހަމަ ދަރުބާރުގޭގަ ވަކިން ކޯޓެއް ހަދައިގެން. ކާފްއަލިފް ދާންދޫގެ އޭރުގެ ހުރި މެޖިސްޓްރޭޓް ކޯޓުގެ ގާޒީ ލުވައްޔު އިބްރާހިމް ކަނޑާލީ ކިހިނެއްތޯ؟ ދޮގު ހެކިތައް ދީގެން. އެހެން މި ވާހަކަތައް ދައްކަބަ. އެމްޑީޕީ ރަނގަޅުވާނެ މިކަހަލަ ވާހަކަތައް ދައްކަން. އެމްޑީޕީއަށް ހަނދާނެއް ނެތްތޯ ދިވެހި އެތަކެއް ރައްޔިތުންނަށް ވާހަކައަކީ މިކަހަލަ އަނިޔާތައް ދީފަ ހުރި. މި އަނިޔާތަކުން ވާހަކައަކީ ދިވެހި ރައްޔިތުން އަދިވެސް މިއުޅެނީ އަރާ ނުގަނެވިގެން. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހުން، މި ސަރުކާރުން، މި މަޖިލީހުގެ އެންމެ ފަހު މި އައްޔަން ކުރި ބޭފުޅާ ޕީސީބީއަށް އައްޔަން ކުރި ކުއްޖާއަކީ ވެސް އެމްޑީޕީ ސަރުކާރަށް، އެމްޑީޕީއަށް ތާއީދު ކުރާ، އެމްޑީޕީގެ އާއިލާއަކަށް ނިސްބަތްވާ ކުއްޖެއް. އެއިން ދޭހަވަނީ ކޯއްޗެއްތޯ؟ މި ސަރުކާރުން ގާބިލު ކުއްޖެއް ހުރެއްޖިޔާމު، ގާބިލު ބޭފުޅެއް ހުރެއްޖިޔާމު، އެމީހަކަށް ވަޒީފާ ދޭނޭ. ސިޔާސީ ވިސްނުމެއް، ސިޔާސީ ކަންތައްތަކަށް ބަލައިގެނެއް ނޫނޭ މި ސަރުކާރުން ކަންތައްތައް ކުރަނީކީއެއް. ދިވެހި ހުރިހާ ރައްޔިތުން ވެސް މި ސަރުކާރުގެ ކުރިމަތީގަ ހަމަހަމައޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މުސްތަފާ އިބްރާހިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިފަ މިއޮތް ގަރާރު އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް މި ކިޔާ ނިންމާލީ ހަމަ ދެންމެ. ނިންމާލިއިރު އަޅުގަނޑަށް ގަރާރުން ފެނުނީ ހަމަ އެންމެ ތަންކޮޅެއް. އެއީ މި ގަރާރު ހުށަހެޅުއްވި ބޭފުޅާވެސް އެއްބަސްވެ ލައްވާ އަސްލުގަ މި ނާޒުކު ދަނޑިވަޅުގަ ދުނިޔެއަށް މި އައިސް ހަނގުރާމަ ފެށިގެން ގޮސް ރާއްޖޭގެ އިޤްތިޞާދަށް މިހާ ބޮޑު ކަންތައްތަކެއް ވެގެން ދާއިރުގަ ވަޒީފާތަކުން މީހުން މަދުކުރަން ޖެހޭނެ ކަމަށް މި ގަރާރުގަ ހަމަ އެ ބޭފުޅާ އެބަ އެއްބަސްވެވަޑައިގަންނަވާ. އެހެންވީމަ އެއީ ހަމަ ކުރަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ ކުރަން ޖެހޭ ކަމެއް. ދެން އެކަމް މީގަ މައްސަލައަކަށް މިވަނީ، މައްސަލައެއް ގޮތުން މި ހުށަހަޅަނީ އެމްޑީޕީ މީހުން ވަކިކުރާ ކަމަށް ބުނެ ޖައްސާ މައްސަލަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ޔަގީންވާ ކަމަކީ، އެމްޑީޕީ މީހަކަށް ވީތީވެ، އެމްޑީޕީ މީހެކޭ ފިކުރު ތަފާތޭ، ހިޔާލު ފިކުރު ތަފާތޭ ކިޔާފަ، ވަކިކުރި ހަމަ އެންމެ މުވައްޒަފެއްގެ ވާހަކަވެސް މި ގަރާރުގަވެސް އަދި އެ ބޭފުޅުންނަކަށްވެސް ނުދެއްކުނުކަން. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ގަރާރަށް ހަމަ އެނބުރި ދާނަން މި ހުށަހަޅުއްވާފައި ގަރާރަށް. ގަރާރުގެ ހަތަރު ނުކުތާއެއް މި ފާހަގަކުރައްވަނީ. އެއް ނުކުތާއަކީ ވަޒީފާތައް ވަކިކުރަމުން ދަނީ މި ސަރުކާރާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ ދެކޮޅަށް ޝުއޫރު ފާޅުކުރާ ރައްޔިތުންނާ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސިޔާސީ ހަރަކާތާ ބައިވެރިވާ ފަރާތްތައް އެކަނިކަމަށް ވުމީ އިއްތިފާޤެއް ނޫންކަމަށް އެއްބަސްވާ ކަމަށް. އިނގޭތޯ؟ އެއީ މި ގަރާރުގަ މައިގަނޑު ކަމެއް ގޮތުގަ މި ހުށަހަޅުއްވާ ކަމަކީ. އިނގޭތޯ؟ ހުށަހަޅުއްވާ ކަމަކީ އެއީ އެމްޑީޕީ މީހުން ވަކިކުރާތީ ކަންބޮޑުވެގެން މިއުޅެނީ. މާ ހެޔޮއެދޭ ކަމަށް ވެގެން މިއުޅެނީ ދިވެހި ރައްޔިތުންނަށް ހެޔޮއެދޭ ބައެއް ނޫން މީކީ. އިނގޭތޯ؟ މީ އެމީހުން އެމީހުންގެ މީހުންނަށް ހެޔޮއެދިގެން އުޅޭ ކަމެއް. މި މީހުން ވެރިކަމަށް އައި ދެފަހަރު ކަން ކުރި ގޮތަކީ އެގޮތަށް ކަންތައް ކުރީ. އެންމެ ފުރަތަމަ ވެރިކަމަށް ވަޑައިގެން ފަހަރު ކުރެއްވި ކަމަކީ ހުރިހާ ސިވިލް ސަރވަންޓްގެ މުވައްޒަފުންގެ މުސާރަ ކަނޑާލި. ސަރުކާރު ހިންގަން ދަތިވެގެން އެމީހުންގެ މުސާރަ ދޭންޖެހޭ ނިކަމެތި ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މުސާރަ ކަނޑާލި. އަޅުގަނޑުމެން ވެރިކަމަށް އައިސް އަނެއްކާ މި ޖެހުނީ އެމީހުންގެ މުސާރަ ކަނޑާލި ބައިވެސް ދޭން. މީ އިޚްލާޞްތެރިކަމާއެކީ މަސައްކަތް ކުރަން ވެގެން މާ މީހުންނަށް ހެޔޮއެދިގެން ރައްޔިތުންނަށް ހެޔޮއެދިގެން ވެރިކަން ކުރި ޣައްދާރުން ވެރިކަން ކުރި ގޮތް. ދެވަނަ ވެރިކަމުގަ އެތައް ސަތޭކަ މުވައްޒަފުންނެއް ކަނޑާލައިގެން، އެތައް ސަތޭކަ މުވައްޒަފުންނެއް ކަނޑާލައިގެން ޓްރިބިއުނަލަށް މައްސަލަ ހުށަހަޅައިގެން، އެ މައްސަލަ ވިންކޮށްގެން ސަރުކާރަށް ޓްރިބިއުނަލުން ވަޒީފާ ދޭން އެންގީމަ 5 އަހަރު ނިމިގެން ދިޔައިރު އޭގެ އެކަކަށް ވަޒީފާ ނުދެވުނު. އަދި އޭގެ ތެރެއިން ގިނަ ބަޔަކު ހައިކޯޓަށް ގޮސްގެން އެކަން ކާމިޔާބު ކުރުމަށް އެކަމަށް ވެސް ފުރަގަސް ދީފަ އެމީހުންނަށް ވަޒީފާ ނުދީ. މީ މި މީހުން ކަންތައް ކުރި ގޮތް. މި މީހުންނަށް ވެރިކަން ހަވާލުވެގެން ވެރިކަމުގެ ތެރޭ މިއަދު މިހާރު ވެރިކަމުގެ 3 އަހަރާ ހަމަޔަށް ދާން އުޅެނިކޮށް، މި މައްސަލަ އައިމަ އަޅުގަނޑުމެންނަށް ޔަގީންވާ ކަމަކީ، އަޅުގަނޑަށް ގައިމުވެސް ޔަގީންވި ކަމަކީ، މި ވާހަކަ މީގެ ކުރިން މި މީހުން މަޖިލީހަށް ނުގެނައީ، މީގެ ކުރިން މި ވާހަކަ ނުދެއްކީ ގައިމުވެސް ސަރުކާރުން މީހުން ވަކި ނުކުރާތީ. ވަކި ނުކުރާތީ. އެހެންނޫން އެ ވާހަކަ ދެއްކިޔަސް. އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިކަމަށް ވަޑައިގެން ކިހިނެއްތޯ ރައްޔިތުން މަޖިލިސްގަ ކަންތައް ކުރަމުން ގެންދިޔައީ؟ ކޯޓްތަކުގަ ތިބި ގާޒީން ދެމާ ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ކޯޓްތަކުގަ ތިބި އެތައް ގާޒީންނެއް ވަކިކުރަމުން ދިޔައީ ހައްގުން ކަމަކާ ނުލާ. ސިވިލް ސަރވިސްގެ މުވައްޒަފުންތައް ވަކިކުރަމުން ގެންދިޔައީ ހައްގުން ކަމަކާ ނުލާ. ކުންފުނިތަކުގެ އޭރު ތިބި އެންމެން ވަކިކުރަމުން ގެންދިޔައީ ހައްގުން ކަމަކާ ނުލާ. އެމީހުންނަށް ވަޒީފާ ދޭން އެންގި ވަޒީފާސް ދިނީ ކަންފަތަށް އަޑެއްވެސް ނީވުނު. ޓްރިބިއުނަލް ދެއްކި ވާހަކައެއްވެސް އަނެއް ހައިކޯޓުން ދިން ކުރި ހުކުމްތަކަކަސް ތަބާވާކަށް ނޭނގުނު ވަޒީފާ ދޭކަށް. މިއަދު ކޮން ވާހަކައެއްތޯ މި ދައްކަނީ؟ ކޮން ވާހަކައެއްތޯ މި ދައްކަނީ މިއަދު؟ ކޮން މުވައްޒަފެއް ކޮންތާކުން ކަނޑާލައިގެން މި ގަރާރުގަ ކީއްވެތޯ ވާހަކަ ނުބުނެވުނީ؟ މިތައް ސަތޭކަ މުވައްޒަފުން އެބަ ތިއްބޭ ކަނޑާލާފަ. އަޅު މި ދަންނަވަނީ 700 އެތައް މުވައްޒަފުންނަށް ޓްރިބިއުނަލުން ވަޒީފާ ދޭން އެންގި ވަޒީފާ ނުދީ މި ސަރުކާރެކޭ މިދިޔަ ސަރުކާރެކޭ. އެހެންވީމަ މިތާގަ މި ވާހަކަ ދެއްކޭކަށް ހަގީގަތުން މި ބޭފުޅުންނަކަށް ނެތް. މި ގަރާރުގަ ވަރަށް ރީތިކޮށް މި ބޭފުޅުން އެބަ އެއްބަސްވެ ލައްވައޭ މިހާރު މިއޮތް ހާލަތުން ވަޒީފާ ވަކިކުރަން ޖެހޭ ކަމަށް. އަދި ވަޒީފާތަކުން ވަކިކޮށްގެން ނޫނިއްޔާ ގައުމުގެ އިޤްތިޞާދު ރަނގަޅު ނުކުރެވޭނެ ކަމަށް. ގައުމުގެ މި ރަނގަޅު ކަންކަން ކުރުމަށްޓަކާ މަސައްކަތް ނުކުރާ ނުވަތަ ވަޒީފާގެ މާހައުލުގަ އެކަށީގެން ނުވާ އެތައް ބަޔަކު ތިބި ކަމަށް، އެމީހުން ވަކިކުރަން ޖެހޭ ކަމަށް މި ގަރާރުގެ ބޭފުޅުން އެބަ އެއްބަސް ލައްވާ. އިނގޭތޯ؟ އެހެންވީމަ، މިތަނަށް އައިސް މި އަޅުގަނޑުމެންގެ ހަމަ މި އިއްޒަތްތެރި މަޖިލީހުގެ މި އަގުހުރި ވަގުތުތައް ނަގާލުމަށްޓަކާ ކުރާ ބޭކާރު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ކުރީ ފަހަރުގަސް ފާހަގަކުރި މި ބޭފުޅުން މި ހުށަހަޅާ ގަރާރުތައް ވެގެން މި ދަނީ. އިއްޒަތްތެރި ރައީސް، މިކަމަށް ހަމަ ފުރުސަތު އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މަޖިލީހުގެ ރިޔާސަތުން ހަމަ ދެއްވުން އެހާ ރަނގަޅެއްވެސް ނޫނޭ މިހާރަކު ދެން. މި ބޭފުޅުން މި ހުށަހަޅުއްވާ ގަރާރުތައް މި ތާކުން ތާކު ނުޖެހޭ އެއްވެސް ކަހަލަ ގަރީނާއެއް ހެއްކެއް އެއްވެސް ކަހަލަ ތަފާސް ހިސާބެއް ބަޔާންކުރުމެއް ނެތި ހުށަހަޅާ މިފަދަ ގަރާރުތަކާ ދެކޮޅު ހަދާ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަމުން އަޅުގަނޑު މި ފުރުސަތު ހަމަ ދެއްވީތީ ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ވަޒީފާގެ ވާހަކަ ދައްކާ އިރުގަ، އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީ ސަރުކާރުން ޕީސީގެ ރިޕޯޓްތައް ބުނާ ގޮތުން، 2018 ނިމުނު އިރުގަ ވަޒީފާގެ އަދަދަކީ ގާތްގަނޑަކަށް 18,776 ވަޒީފާ. އެމްޑީޕީ ސަރުކާރު ނިމުނިއިރުގަ ވަޒީފާގެ އަދަދަކީ 32,576 ވަޒީފާ. އެހެންކަމަށް ވާނަމަ، 13,900 ވަޒީފާ އެމްޑީޕީ ސަރުކާރެއްގަ 2023 ނިމުނިއިރުގަ ދީފަވާކަން އަޅުގަނޑުމެން ފެންނަން އެބަ، ހިސާބުތަކުން ފެންނަން އެބަ، ލިޔެކިޔުންތަކުން ފެންނަން އެބަހުރި. އިއްޒަތްތެރި ރައީސް، ވަޒީފާގެ ވާހަކަ މިބޭފުޅުން ދައްކާ އިރުގަ، މިބޭފުޅުން ލަދުގަންނަން ޖެހޭނެ. ސަރުކާރެއް ނިމި، ސަރުކާރެއް ހަވާލުވަމުން އާ އިރުގަ، ޓްރާންސިޝަން ޕީރިއަޑުގަ، ގަވާއިދާ ޚިލާފަށް ކިތަން ހާސް މީހުން ވަޒީފާއަށް ވެއްދިތޯ އިއްޒަތްތެރި ރައީސް؟ ކިތަން ހާސް މީހުންނަށް ޕްރޮމޯޝަން މި ގައުމުގަ ދީފަ ވޭތޯ؟ ސީދާ ގާނޫނާ ގަވާއިދާ ޚިލާފްކޮށް، އެސްއޯއީތަކުގަ ހެދިފަވާ ގަވާއިދުތަކާ ޚިލާފްކޮށް، ގާނޫނެއް ގަވާއިދެއް ބެލުމެއް ނެތިސް، މިބޭފުޅުން ދިޔައީ މިބޭފުޅުންގެ ސަރުކާރެއްގަ ހިތު ހުރިހާ ގޮތަކަށް ކަންކަން ކުރަމުން. މިއަދު ވެރިކަން ބަދަލުވެ، މި ގައުމުގެ ރަނގަޅަށް ވެރިކަން ކޮށް، ކުންފުނިތަކާ ރައްޔިތުންނަށް ހަމަހަމަ އިންސާފުން ކަންކަން ކުރަން އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ ފެށީމަ، އެކަން ހަޖަމް ނުކުރެވިގެން މިބޭފުޅުން މިއަދު މިތާގަ މި ދައްކަވާ ވާހަކަޔަކީ އެއްގޮތަކަށްވެސް ހަގީގަތަށް އޮތް ވާހަކައެއް ނޫން އިއްޒަތްތެރި ރައީސް. ރަށްރަށުގަ އަޅުގަނޑުމެން ދާއިރާތަކުގަ މިތިބަ ކުދި ރަށްރަށުގަ ވަޒީފާއެއް ނެތި އިއްޒަތްތެރި ރައީސް ކިހިނެއްތޯ އެބޭފުޅުން ދިރިއުޅޭނީ؟ ވަޒީފާއެއްގަ މި ގައުމުގަ ތައްޔާރުކޮށްފަ އޮތީ ހަމައެކަނި ސަރުކާރަކަށް ބަރޯސާ ވެގެން ވަޒީފާ އަދާކުރާ ގޮތަށް. ޕްރައިވެޓް ސެކްޓަރ އިތުރު ކުރާކަށް އެއްވެސް މަސައްކަތެއް އެއްވެސް ސަރުކާރަކުން ކޮށްފަ ނެތްކަން އަޅުގަނޑު ހަމަ ހިތާމަޔާއެކު ފާހަގަކޮށްލާނަން. އިއްޒަތްތެރި ރައީސް، މި ގައުމުގަ އެބަތިބި ޒުވާނުން ކިޔަވާގެން ތިބި، މޮޅު ކުދިން އެބަތިބި، ޓެލެންޓެޑް ކުދިން އެބަތިބި. އެކަމަކު އެކުދިންނަކަށް މަގެއް ނެތޭ އިނގޭތޯ. އެކުދިންނަކަށް ވަޒީފާއެއް އަމިއްލަ ގޮތުން ވަޒީފާ އަދާކުރެވޭނެ މަގު ފަހިކޮށްދޭނެ ސަރުކާރެއް ބޭނުންވަނީ. އަޅުގަނޑުމެން މި ސަރުކާރެއްގަ މިހާރު އެންމެ ފަހުން ފިނޭންސް މިނިސްޓަރ އަޅުގަނޑުމެންނާ ބައްދަލުކުރެވިގެން ދިޔަ އިރުގަ ފިނޭންސް މިނިސްޓަރ ވިދާޅުވެފަވަނީ 45 މިލިއަނަށްވުރެން ގިނަ ޑޮލަރު ވަޒީފާގަ އަދާކުރާ، އެސްއޯއީތަކުގެ ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް އަމިއްލަ މަސައްކަތްތައް ކުރުމަށްޓަކާ ލޯނުތައް ދޫކުރެވޭނެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، މީ ދިވެހިރާއްޖޭގަ އެއްވެސް ސަރުކާރަކުން އެއްވެސް ވެރިޔަކު މިހާތަނަށް އާސް އާއިރުގަ ކޮށްފަވާ ކަމެއް ނޫން. މީ އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ. އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް މި ވާހަކަ ދެއްކިޔަސް ވަޒީފާގެ މައްސަލައެއް ހައްލެއް ނުކުރެވޭނެ. އިއްޒަތްތެރި ރައީސް، ޕްރައިވެޓް ސެކްޓަރ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އިތުރުކޮށްގެން ނޫން ކަމަށް ވެއްޖިޔާ. އަޅުގަނޑުމެން ރަށްރަށުގަ ކުރަންވީ ކަމަކީ، އަޅުގަނޑުމެން ދިވެހި ޒުވާނުން މަސައްކަތްކުރަން ނުކުމެ، އެމީހުނަށް ގޮތްތަކެއް ހޯދަދޭން އަޅުގަނޑުމެން ވިސްނަންވީ. އަޅުގަނޑުމެން ވަޒީފާއިން ކަނޑާލާގެން އެއީ ހައްލެއް ނޫން. މިބޭފުޅުން ވެރިކަމަށް މިހާރު ވެރިކަން ނިމުނީމަ ހުރިހާ އެންމެން ކަނޑާލަންވީ. ވެރިކަމަށް އާމަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވަޒީފާ ދޭންވީ. މިބޭފުޅުން އެކަނިތޯ މިކަން ކުރަންވީ؟ އަޅުގަނޑުމެންގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސް ތަފާތު ކުރުމެއް ނެތި ވަޒީފާގަ ތިބި މީހުން ވަޒީފާ ކަނޑާލާކަށް ނޫޅެ، ވަޒީފާއިން ކަނޑަމުން ގެންދަނީ ވަޒީފާއަށް ނުނިކުމެ އެތައް ދުވަހެއް އެތައް މަހެއް ވެފަ ތިބި މީހުން. އެއީ އެ ކުންފުންޏެއްގެ ހެދިފަ އޮންނަ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އަޅުގަނޑުމެން މި ސަރުކާރަކުން އެއްވެސް މީހަކަށް ދެރަގޮތެއް ނަހަދާނެ. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރަކީ ދިވެހީންނަށް ލޮބުވެތި ރައްޔިތުންނަށް އަޅާލާ އާ ސަރުކާރެއް. މި ސަރުކާރަކީ، މި ސަރުކާރުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުންގެ އަޑު އަހާ ވެރިއެއް. އަޅުގަނޑުމެން މިއަދު މި ފެންނަނީ ރައްޔިތުންގެ އަޑު އަހާފަ، ރައްޔިތުންނަށް ރަނގަޅަށް ކަންތައް ކޮށްދޭތަން. އެހެންވީމަ، އަޅުގަނޑުމެން އިދިކޮޅު ފަރާތަކުން ބޭނުމެއް ނުވާނެ އެއްވެސް ރައްޔިތަކު ވަޒީފާ އަދާކުރާކަށް، އެއްވެސް މީހަކަށް ވަޒީފާގަ އުޅޭކަށްވެސް، އެއްވެސް މީހަކަށް މުސާރައެއް ލިބޭކަށްވެސް، އެއްވެސް މީހަކަށް އާމްދަނީއެއް ލިބޭކަށްވެސް މި ބޭފުޅުން ބޭނުމެއް ނުވާނެ. އޭރުން ނޫންތޯ ހާލުގަ ޖެހޭނެ، ބިކަވާނީ. އެހެންވީމަ، މިބޭފުޅުންގެ މި އަމަލުތައް ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، ސަރުކާރެއް ލިބިއްޖެއްޔާ މިބޭފުޅުން މި ސަރުކާރުން ވެއްދި އެންމެން ކަނޑާލާނެކަން މިބޭފުޅުން މިއަދު ހާމަކުރަމުން މިދަނީ. މަޖިލީހުގަ މިބޭފުޅުން މި ދައްކަނީ އެ ވާހަކަ. އަޅުގަނޑުމެންގެ ސަރުކާރެއްގެ ދޭ އެއްވެސް ވަޒީފާއެއް ތިމަންނަމެން ނުދަމަހައްޓާނަމޭ. އެ ވަޒީފާއިން ކަނޑާލާނަމޭ. އެ ވާހަކަ ނޫންތޯ މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް؟ އެހެންވީމަ، މިބޭފުޅުންގެ އަމަލާ ބަހަކާ ދިމާނުވެ، އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އެއްވެސް މީހަކު ކަނޑާލާފަކާ ނެތޭ ގަވާއިދާ ހިލާފުކޮށެއް. މިބޭފުޅުންގެ ސަރުކާރެއްގެ އެތައް ބަޔަކު ކަނޑާލާ، އެބޭފުޅުންނަށް ހެޔޮ ބަދަލު ދޭން ޖެހުނަސް. ކޮބާތަ މައްސަލައެކޭ؟ 5 އަހަރު ނިމުނީމަ ދިވެހިރާއްޖޭގެ ކޯޓްތަކުން މައްސަލައެއް ހިނގާއިރުގަ މައްސަލަތައް މި ހިނގަނީ 8 އަހަރު، 9 އަހަރު، 10 އަހަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާނު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށައަޅާފަ މިއޮތް ގަރާރަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަށް އަނެއް އަބަދުވެސް ފެނިގެން މިދަނީ ރައްޔިތުންނަށް އޮޅުވާލުމުގެ ބޭނުމުގަ، ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް އިދިކޮޅު ފަރާތްތަކުން މަސައްކަތް ކުރާ މަންޒަރު. މީ ވަރަށް ދެރަ ކަމެއް. އަޅުމެން މި ސަރުކާރަކުން، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޯތި ވަރަށް ބޮޑު ތުހުމަތެއް ކޮށްފަ މި ސަރުކާރު، އަޅުމެންގެ ސަރުކާރާ ދޭތެރޭގަ. އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ދޭތެރޭ ވަރަށް ބޮޑު ތުހުމަތެއް މި ކުރަނީ. އަނެއް ސަރުކާރުގެ ކުންފުނިތަކުގަ ތިބި މުވައްޒަފުން އަނެއް ގަވާއިދާ ހިލާފަށް ނޫނީ ސަރުކާރުގެ އަނެއް ކުންފުނިތަކުގަ ތިބޭ މުވައްޒަފުން އަނެއް ސިޔާސީ ގޮތުން ވަކިކުރާ ވާހަކަ. މީ ކަނޑައެޅިގެން ދޮގެއް. އިއްޒަތްތެރި ރައީސް، މިތާގަ ވާހަކަ ދައްކަމުން ހަމަ ވާހަކަ ދެއްކި އެކި އެކި މެމްބަރުން ފާހަގަކުރި ގޮތުގަ މި ސަރުކާރު އަޅުމެން އައިރު ކުންފުނިތަކަށް، އިއްޒަތްތެރި ރައީސް، ކުންފުނިތަކަށް އެމްޑީޕީން ރިޔާސީ އިންތިހާބަށްޓަކާ، ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރުމަށްޓަކާ، އަދި އެބޭފުޅުންގެ އެތެރޭގެ އިންތިހާބުތައް ކާމިޔާބު ކުރުމަށްޓަކާ، ސިޔާސީ ގޮތުން ކުންފުންޏަށް ބޭނުން ނުވާ މަގާމުތަކަށް އެތައް ބައިވަރު ބަޔަކު ސިޔާސީ ގޮތުން ވަނީ ވައްދާފަ. އިއްޒަތްތެރި ރައީސް، އަދިވެސް މިއަދުވެސް އަޅުމެން ކުންފުނިތައް ބަލާލާފި ކަމުގަ ވަންނަމަ، ފެނަކަ ތަންތަން، އާރްޑީސީ ތަންތަން ބަލާލާ، އެތަންތާގަ އަދިވެސް މެނޭޖަރު މަގާމުގަ އެބަހުރި ތިން މީހުން. ތިން މީހުން އެބަތިބި. މި ކޮންބައެއް ވައްދާފަ ތިބި ބައެއްތޯ ބައްލަވާ އިއްޒަތްތެރި ރައީސް. އެމްޑީޕީގެ ސަރުކާރުން އެ މަގާމަށް ބޭނުން ނުވާ މީހުން ވައްދާފަ އިއްޒަތްތެރި ރައީސް މި ތިބީ. މި މީސް މީހުން މިއަދު ސަރުކާރު ހިންގާ ޕްރޮޖެކްޓްތަކާ، ސަރުކާރުން ކުރަމުންދާ، ސަރުކާރު ހިންގާ މަޝްރޫއުތަކާ އަދި ކުންފުނިން ކުރާ މަސައްކަތްތަކަށް ހުރަސް އަޅަން ފެށީމަ އިއްޒަތްތެރި ރައީސް ވަކި ކުރާނެ. މީގެ ތެރެއިން އެތައް ބައިވަރު ބަޔަކު އަދިވެސް އެބަހުރި އިއްޒަތްތެރި ރައީސް. ކުންފުންޏަށް އެއްބާރުލުން ދީ، ސަރުކާރުން ކުރަމުންދާ ކަންތައްތަކަށް ދަތި ނުކުރާ މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅެއް ނާޅާނެ އިއްޒަތްތެރި ރައީސް. އެގޮތަށް ފިޔަވަޅު އަޅާނަމަ އޮތީ އެއްނޫންތޯ؟ ޓްރައިބިއުނަލްއާ ތަންތަން ވެސް އެބަ އިއްޒަތްތެރި ރައީސް. މައްސަލަ ހުށަހަޅަންވީ ނޫންތޯ؟ ކިތައް މުވައްޒަފުންތޯ އިއްޒަތްތެރި ރައީސް މައްސަލަ ހުށަހެޅި ޓްރައިބިއުނަލްއަށް؟ އެމަ ހަގީގަތަކީ މި ދައްކަނީ މިތަނުގަ މަޖިލީހުގަ އަނެއް ސިޔާސީ ގޮތުން ކަމުގަ ވެސް ވަރަށް ދަށު ދަރަޖާގަ ވާހަކަތަކެއް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މި މަޖިލީހަށް މި ބިލް ހުށަހަޅައިގެން މި އުޅެނީ އެބޭފުޅުންގެ ޕާޓީއަށް ނިސްބަތްވާ މީހުން މި ސަރުކާރަށް ޖެއްސުން ކުރާތީ، އޭގެ ތެރެއިން ބަޔަކު ވަކިކުރީމަ އެއީ ކުންފުނިން ގަނެ އެމީހުން ވަކިކުރީ ގޯސްކަމަށް މި ބޭފުޅުން ގަބޫލު މި ކުރަނީ. އެހެނެއް ނޫން އިއްޒަތްތެރި ރައީސް. ވަރަށް ސާފުކޮށް ކުންފުންޏާ ބެހޭ ގާނޫނުގަ ވެސް އޮވޭ، ނޫނީ ކުންފުނިތަކުގަ އޮވޭ ގާނޫނު، އަނެއް ގަވާއިދުތަކެއް ހަދާފަ، އެ ކުންފުނިތަކުގަ އަމަލު ކުރަންޖެހޭނެ ސުލޫކު މިންގަނޑުތަކެއް ވެސް އޮވޭ، ކުންފުނިތަކުގަ އެ މުވައްޒަފަކު ހިފަހައްޓަންޖެހޭ އޭނަގެ ޑިސިޕްލިންތަކެއް ވެސް ހުރޭ. މިހިރި ކަންތައްތައް މިގޮތަށް ހުއްޓަ އެއާ ހިލާފަށް ކަންތައްތައް ކުރީމަ އިއްޒަތްތެރި ރައީސް ވަކި ކުރާނެ، ފިޔަވަޅު އަޅާނެ. މީ އަލަކަށް ކުރާ ކަމެއް ނޫން. އެކަމަކު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންނަށް، އަޅުމެން ދުށިން، އަޅުމެންނަށް ފެނުން އިއްޒަތްތެރި ރައީސް އެމްޑީޕީ ވެރިކަމުގަ އަޅުމެންނަށް ފެނުން އެތައް ބައިވަރު ބަޔަކު ސިޔާސީ ގޮތުން ވަކި ކުރަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ އިއްޒަތްތެރި ރައީސް. އެއްވެސް ކަމެއް، އެއްވެސް ކަހަލަ ކުށެއް ނެތި އެތައް ބައިވަރު މުވައްޒަފުން އަޅުގަނޑު ދަންނަ އަބްލޯބެ އެމްޕީއެލުން ވަކިކޮށްލި. ފެނަކައިގަ މަސައްކަތް ކުރި އަނެއް އިސްއާހު ކިޔާ މީހަކު ވަކިކޮށްލި. އިއްޒަތްތެރި ރައީސް، މި މީހުން ވަކިކުރީ ކީއްވެގެންތޯ؟ މި މީހުން ވަކިކުރީ އިއްޒަތްތެރި ރައީސް، ސިޔާސީ ގޮތުން އެމީހުންނާ ހިޔާލު ތަފާތުވާތީ. އިއްޒަތްތެރި ރައީސް، މިއަދުވެސް ބައްލަވާ އެޗްޑީސީ ތަންތަން، މިއަދުވެސް އެމްޑީޕީގެ އިސް ސަފުގަ، އެމްޑީޕީގެ ގައުމީ މަޖިލިސް މެމްބަރުންގެ ގޮތުގަ ތިބި މީހުން މިއަދުވެސް އިއްޒަތްތެރި ރައީސް މި ކުންފުނިތަކުގެ ވެރިންގެ ގޮތުގަ އެބަ ތިބި. މި މީހުންނަކީ އެއްވެސް ހާލެއްގަ މި މީހުންގެ އަނެއް އެ މަގާމަށް މި މީހުން ކުފޫ ހަމަވާތީ ލާފަ ތިބި ބައެއް ނޫން. ސިޔާސީ ބޭނުމަށްޓަކާ ލާފަ ތިބި މީހުން އިއްޒަތްތެރި ރައީސް. އެކަމަކުވެސް މި މީހުންނާ ދޭތެރޭގަ ވަރަށް އިހުސާންތެރި ކަމާއެކީގަ މި ސަރުކާރުން އަމަލު ކުރަން މި އަންނަނީ. ސިޔާސީ ގޮތުން ހިޔާލު ތަފާތުވެސް މި ސަރުކާރަކުން ފިޔަވަޅު ނާޅާނެކަން މިއަދު އެބޭފުޅުންނަށް އެބަ އެނގޭ. އެހެންވީމަ އަމަލީ ގޮތުން ސިޔާސީ މަސައްކަތްތަކުގަ އުޅޭ މަންޒަރު އަޅުމެންނަށް އެބަ ފެނޭ. އެކަމަކުވެސް ފިޔަވަޅެއް ނާޅަ. އެހެންމަ އިއްޒަތްތެރި ރައީސް، މަޖިލީހަށް މައްސަލައެއް ހުށަހަޅާ އަދި ގަރާރެއް ހުށަހެޅި ކަމުގަ ވިޔަސް ރައްޔިތުންނަށް އޭގެ ކަންކަން ނޯޅޭ ގޮތަށް، ރައްޔިތުންނަށް އޮޅުވާ ނުލާ އެކަންކަން ސާފު ތެދު ބަހުން އެ ވާހަކަތައް ދެއްކުމަކީ އެންމެ ރަނގަޅު ގޮތް. މިތާ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރި އެންމެ ގަދަޔަށް މުވައްޒަފުން ގިނަވެގެން ހަޅޭއްލަވަނީ އެމްޑީޕީންނޭ. މުވައްޒަފުން މަދުކުރާ ވާހަކަ ދައްކަނީ އެމްޑީޕީންނޭ. އެކަމަކު އިއްޒަތްތެރި އެކަން ކުރަން އަޅުމެން ރަނގަޅު ޕްލޭނެއްގެ ތެރެއިން ސަރުކާރު ކުންފުނިތަކުން ކުރަން އުޅުނީމަ އެކަމާ ދެކޮޅަށް ވެސް އަޑު އުފުލަނީ އެމްޑީޕީ. އެހެންމަ މި މީހުންނަކަށް ރަނގަޅު އެއްވެސް ގޮތެއް ނެތް އިއްޒަތްތެރި ރައީސް. އެހެންމަ މި މީހުންގެ ނިޔަތާ ދޭތެރޭ އެބަ ޖެހޭ ރައްޔިތުން ސަމާލުވާން. މި މީހުންނަކީ ރައްޔިތުން މިތާ ދެންމެ މައުރޫފް ވާހަކަ ދެއްކިއިރު ދެއްކި އަނެއް ރިސޯޓުތަކުގެ މުވައްޒަފުންގެ ވާހަކަ. އަޅުގަނޑުމެން އަޑުއެހީމޭ އެމްޑީޕީ ވެރިކަމުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ކުންފުނިތަކުން މުވައްޒަފުން މަދުކުރުމުގެ ނަމުގަ ސިޔާސީ ގޮތުން އެތައް ބަޔަކު ވަޒީފާއިން ވަކިކުރަމުން ދާކަން ފާހަގަކޮށް، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މި ހުށަހަޅާފަ މިއޮތް ގަރާރު އިއްޒަތްތެރި ރައީސް އަޅުން ތާއީދުކުރަން. އަދި ހަމަ އެހެންމެ މުވައްޒަފުންގެ މަސައްކަތްތެރިންގެ ހައްގުގަ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރަމުން އެގެންދާ ހިތްވަރު ގަދަ މަސައްކަތަށް ވެސް އަޅުން ޝުކުރު އަދާކުރަން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ދައްކަނީ ދިވެހި ކޮންމެ އާއިލާއެއްގެ ކޮންމެސް ބޭފުޅަކު ނޫނީ އެތައް ޒިންމާދާރު މަސައްކަތްތަކެއް ކުރާ ބައެއްގެ ހައްގު ގެއްލިގެން ނޫނީ އެ އޮންނަ އުސޫލާ ހިލާފަށް އެ ކުރެވޭ ކަމަކުން ނޫނީ އޭނަ ބައިވެރިވާ ސިޔާސީ ހަރަކާތަކުން ނޫނީ ސޯޝަލް މީޑިއާގަ އޭނަ ފާޅުކުރާ ސޫރަކުން ނޫނީ އޭނަގެ ހިތުން ރުހުމުން މި ސިޔާސީ ޕާޓީއަކުން ނޫނީ މި ބަޔަކު އެ ނަގާ، އެ ނިންމާ ނިންމުމަކުން އެބޭފުޅު އެ ބައެއްގެ ސިޔާސަތަކަށް ތާއީދުކޮށް ފާޅުކުރާ ޚިޔާލަކުން އުސޫލާ ހިލާފަށް ފިޔަވަޅުތަކެއް އަޅާތީ އެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ވާހަކަ ދައްކަން މި ޖެހެނީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދެއް އެއީ ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އޮވޭ. ވަޒީފާގަ ހުރި އެއްވެސް ބޭފުޅެއްގެ ވަޒީފާއެއް ކުރާ ސިޔާސީ މަސައްކަތަކުން، ހިޔާލަކުން ނޫނީ ތާއީދުކުރާ ޕާޓީއަކުން ނުގެއްލޭނެ ކަމަށް. މިއީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އޭރު ރިޔާސީ ކެންޑިޑޭޓެއްގެ ގޮތުގަ ހުންނަވާގެން ރަށްރަށަށް ވަޑައިގެން ވީ ވައުދެއް. މި އެ އޯޑިއޯކޮޅު ނޫނީ އެ ބަސްފުޅު މިއަދުވެސް ސޯޝަލް މީޑިއާގެ ގޮތްގޮތަށް ދައުރުވަމުން އެބަދޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ކުރީގެ ސަރުކާރުގަ ރަނގަޅު ހުރެދާނެ ކަނޑާފަ. އެކަމް ކުރީ ސަރުކާރުން ކުރިޔަސް، މި ސަރުކާރުން ކުރިޔަސް، އަދި އޭގެ ކުރީ ސަރުކާރުން ކުރިޔަސް އެއީ ގޯސްކަމެއް. އެދުވަހު އެ މަސައްކަތް އެބޭފުޅުން މިތަނުގެ މަޖިލީހުގަ ތިއްބެވި ބޭފުޅުން ނުކުރުމަކީ އަޅުގަނޑުމެން މިއަދު މި މަސައްކަތް ނުކޮށް ތިބެންޖެހޭ ސަބަބެއްވެސް ނޫން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ރަނގަޅު މީހުން ގިނަވީމަ ކަނޑަންވާނެ. އެކަމް ކަނޑަންވާނީ އުސޫލުގެ ތެރެއިން. އެތެރޭގެ އިންތިހާބަކަށް ތާއީދު ކުރީތީ ނޫނީ ކައުންސިލް އިންތިހާބު ނާކާމިޔާބު ވީތީ، ފެންނަ ނުފެންނަ ވޯޓު ނާކާމިޔާބު ވީތީއެއް ނޫން އިއްޒަތްތެރި ރައީސް މީހުން ކަނޑަން ޖެހޭނީ. ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ވަޒީފާތަކުން މީހުން މި މަދުކުރުމުގަ ކެނޑުމުގެ އުސޫލުތަކެއް ގެންގުޅޭ. މިއަދުވެސް ކޮންމެސް ވަރަކަށް ފެނަކައިން އޭގެ ޕްރެކްޓިސްއެއް ފެށި. އެހެން ނަމަވެސް، އެކަހަލަ ގޮތަކަށް ކަނޑަންވީ. މިއަދު މަޑުކޮށްލާ، ދޭ ދިއްދުއަށް، ދޭ މި ފޯމުލަކަށް، އުތުރުގަ ހުންނަ މީހާ ދެކުނަށް، ދެކުނުގަ ހުންނަ މީހާ އުތުރަށް މިގޮތަށް ބަދަލުކޮށްލާ މުޅި މީހާ ކުންފުނި މި ވަޒީފާގެ މާހައުލުން ފޫހިކޮށްލާފަކާ ނޫން އިއްޒަތްތެރި ރައީސް ވަޒީފާއިން ކަނޑަން ޖެހޭނީކީ. އެއްވެސް ސަރުކާރަކުން ކޮށްގެން ވާނެ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުމެންނަށް މި އޮޑިޓް ރިޕޯޓްތައް ބަލާލީމަ މިއަދު މި ސަރުކާރު އައީ ކުންފުނިތަކުން ވަރަށް ގިނަ އަދަދަކަށް މުވައްޒަފުން ނަގާފަ އެބަ ތިއްބޭ، ވަރަށް ބައިވަރު އިސްރާފްތައް އެބަ ކުންފުނިތަކުން ކުރޭ، ހާއްސަކޮށް އެއް ކުންފުނި ފެނަކަ. އެހެން ނަމަވެސް މަޖިލިސް އިންތިހާބާ ދިމާކޮށް، މިބޭފުޅުން 1400އަށްވުރެ ގިނަ މުވައްޒަފުން ނެގި ކަމަށް އޮޑިޓް ރިޕޯޓުގަ އެބަ އޮވޭ ފާހަގަކޮށްފަ. ދެން އޭގެ ފަހުން އާ އިންތިހާބުތަކުގަ ހަމަ އެގޮތަށް މި 10 ވަރަކަށް ހާސް މުވައްޒަފުން އެސްއޯއީތަކަށް އިތުރުކޮށްފި. އެއީ ހަގީގަތެއް. މި އަމިއްލަޔަށް ބަޔަކު ރަށްރަށުގަ ތިބެފަ އައިސް މި ކުންފުނިތަކުގެ އޮފީސްތަކަށް ވަނީކީ ނޫން އިއްޒަތްތެރި ރައީސް. މި ސަރުކާރުގެ ވެރިން ސޮއިކޮށްފަ ފޮނުވި ޗިޓުތަކެއް އެބޭފުޅުންނަށް ލިބުނީމަ އެ ޗިޓުތަކާ ހަވާލުވެ ވަޒީފާއަށް ދިޔައީ. ގަދަކަމުން ވަދެގެން އުޅެނީކީ ނޫން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އެބޭފުޅުން މިއަދު ވަކިކުރާ އިރުގަ މި އުސޫލެއް އޮންނަން ޖެހޭނެ. އެބޭފުޅުންނެއް މި އަލަށް ވެއްދި މީހުންނެއް ނޫން. މި އާހިރުގަ މި ކަނޑާލެވެނީ ކުންފުނީގެ އެތައް ދުވަހެއް ވި ހަމަ ޓެކްނިކަލް ރަނގަޅު ރެކޯޑް ވެސް ރަނގަޅު މީހުން ބައެއް ރަށްރަށުގަ ކަނޑާފަ ހުރީ. މި ހަގީގަތެއް އިއްޒަތްތެރި ރައީސް. މިކަން އަޅުމެން ގަބޫލުކުރަންވީ، މިކަން ފެންނަން އެހެރި ޗިޓުތަކާ އެއްޗިހި އެ ދައުރުވަނީ ސޯޝަލް މީޑިއާގަ ވެރިން ސޮއިކޮށްފަ ހުރި ޗިޓުތައް. މި ދޮގެއް ނުކުރެވޭނެ. ގަރާރު ބަލާފަ މީ ހަގީގަތާ ހިލާފު ވާހަކައެކޭ ދެއްކީމާ، އެބޭފުޅުންގެ ކުރިމަތީގަ މި ވާހަކަ ދައްކާ އިއްޒަތްތެރި މެމްބަރުންގެ އަގު އެ ވެއްޓެނީ. މިކަން އެބަ ހިނގާ. މިކަން މިގޮތަށް ނުކުރަންވީ. ޕީއެންސީ ވެސް ނުކުރަންވީ މިގޮތަށް މިކަން. މިއޮއްވަރެ ތަންކޮޅެއް ސިސްޓަމެޓިކްކޮށް މިކަން ކުރަންވީ. ދެން މިއަދު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ހަމަ ވިސްނާލަން ޖެހޭ، ކައުންސިލް އިންތިހާބު ހޮނިހިރު ދުވަހު އޮތް އިރުގަ ވަގުތީ ގޮތުން ކޮންޓްރެކްޓަށް ނެގި ބޭފުޅުންގެ ވަޒީފާ ދާއިމީ ވި ކަމުގެ ޗިޓުތައް އަޅުގަނޑުގެ ދާއިރާގަވެސް މި ވަޒީފާއާ ހަވާލުވާން އެންމެ ގިނަ ބޭފުޅުން ހާޒިރުވާން ޖެހުނީ ހުކުރު ދުވަހުގެ ރޭ 10އަކާ 12އާ ދޭތެރޭގަ އިއްޒަތްތެރި ރައީސް.